สั่งสมไว้เรื่อยๆ ถ้าปัจจุบัน วันนี้ ชาตินี้ดีที่สุดแล้ว ก็บ่ต้องไปกังวลนำชาติหน้า เฮ็ดเหมือนเฮาสิเข้าสู่นิพพานชาตินี้โลด คือต้องเอาชาตินี้ให้ได้โลด เห็นไหม จักว่าล่ะ บ่ต้องไปคำนึงถึงชาติหลัง หรือกังวลกับชาติหน้าหรอก ถ้าชาตินี้เฮ็ดดีแล้ว ปัจจุบันในขณะนี้ดีแล้ว ได้หรือบ่ได้ วัดกันตอนตายโลดเนาะ การปฏิบัติธรรมทั้งเบิดก็สิมันรวมกันตอนสิตายนี่เด้ จิตสุดท้ายบาดสิตาย ผู้ใดสิถิ่มได้ถิ่มบ่ได้ก็เอาเถอะนา ผู้ใดสิรู้เห็นนั่นนี่เป็นนั่นนี่ มาจั่งใดก็ช่างเถอะ วัดกันบาดสุดท้ายนี่ บาดสิตายนี่ นั่นล่ะ แต่ว่าการสั่งสม การก่อสร้างบุญ ก่อสร้างบารมีทั้งหลายก็ต้องเป็นไปตามสายมันเด้ เป็นไปตามผู้นำเด้ เอิ้นเป็นไปตามสาย เข้าใจบ่ล่ะ ปุพเพ จะ กะตะปุญญะตา วาสะนา นะ วาสะนัง เป็นไปตามบุญกรรมที่เคยร่วมสร้างกันมา จึงเรียกว่าปุพเพ จะ กะตะปุญญะตา วาสะนัง หมายถึงมีอุปนิสัยร่วมกัน มีวาสนาและอุปนิสัยร่วมกัน เป็นมาตั้งแต่เหตุดั้งเดิม เคยทำความดีมานำกันกะ ถึงเวลานั้นมามันก็ดึงเข้าหากันเองครับ คนเคยทำลายกันมา ถ้าบ่เปลี่ยนใจใหม่ก็มาทำลายกันอยู่หั่นแหละ แต่ว่าผู้บำเพ็ญบารมี เขาสิบ่สนใจแนวร้ายๆ เขาสิพุ่งไปข้างหน้าอย่างเดียว จักว่าล่ะ เหมือนกับว่าเขามากล่าวตู่ใส่ร้ายนินทาจั่งซี้ สิบ่ไปอธิบายเพื่อให้เกิดความเข้าใจกันเด้ เพราะว่าอธิบายแล้ว ก็มีมั่ง อธิบายนิดหน่อยก็มีมั่ง เหมือนกันกับสาวกพระพุทธเจ้าเฮานั่นแหละ โอ้ย กว่าสิรวมตัวกัน กว่าสิรวมเป็นมัคคะสามัคคีในธรรม กว่าสิสมดุล ทั้งผู้นำ ผู้นำทั้งสอง คือพระโพธิสัตว์พุทธเจ้าของเฮา บำเพ็ญมาผู้เดียวซะก่อนเด้ ใน 20 อสงไขยนี่บ่ธรรมดาเด้ เมื่อได้รับพุทธพยากรณ์ รัตถพยากรณ์อยู่ ก็จั่งมาว่า 4 อสงไขยแสนกัปนั่นเด้ ได้บ่ล่ะ ที่เพิ่นเฮ็ดมาผู้เดียวเพิ่นนั่นน่ะ เท่าใดล่ะ ในขั้นบารมีขั้นต่ำจั่งซี้ เท่าใดล่ะ 10 หรือบ่พอ 10 ล่ะ 8 อสงไขยหยังหมู่นี่แหละ 8 9 10 11 12 13 14 แล้วก็มาในขั้นอุปปารมีอีกหก แล้วก็มาในขั้นปรมัตถปารมีอีกสี่ รวมสรุปแล้วในนั้น 20 พุ้นเด้ จั่งมาพ้อนางสุมิตรา นางสุมิตรานี่โตเตโปเปไปมั่งเด้ ทำบุญมั่ง ทำบาปมั่ง นั่นนี่ เวียนว่ายตายเกิดในโลกทั้งนี่แหละ เกิดเป็นสัตว์เดรัจฉานมั่ง เกิดเป็นเปรตมั่ง ตกนรกมั่ง ขึ้นสวรรค์มั่ง พรหมโลกมั่ง หมุนไปหมุนมา เพราะว่าบ่ทันได้มีจุดหมาย รู้จักว่า บ่ทันได้มีจุดหมาย บ่มีแบบอย่าง นั่นแหละ กว่าสองพระองค์นี่สิมาเห็นกัน แล้วสิมาร่วมกัน ร่วมทุกข์นำกันเด้ บ่แม่นร่วมสุขเด้ ร่วมทุกข์ นั่นแหล้ว ผู้เป็นพระโพธิสัตว์นั่นจะต้องสร้างมาโดยลำพังผู้เดียว แต่ว่ากะมีหลายชาติอยู่ดอกที่อยู่นำกัน กะนับบ่ได้พุ้นล่ะ ก็ว่าโดยลำพัง ก็ว่ามันสิมีความนึกอยู่ในใจ ที่แรกขั้นนึกในใจ ที่ว่ามาเนี่ย 8 อสงไขย นึกในใจเด้ บ่บอกไผ เฮ็ดอิหยังทานอิหยังก็ซ่าง สาธุ ขอให้ผลทานบุญกุศลกรรมดีให้ผู้ข้าได้เป็นพระพุทธเจ้า เหมือนดังพระพุทธเจ้าองค์นั้นเถิด เห็นบ่ล่ะ พระอิหยังล่ะ พระอิหยังล่ะ เริ่มต้นใหม่ไหม พระปุราณทีปังกร ขอให้ครับ ในผลทานกุศลดี ขอให้ข้าพเจ้าจงสำเร็จโพธิญาณ สัพพัญญุตญาณ ดุจดังว่าพระปุราณทีปังกรเถิด นี่ นึกในใจมาเรื่อยๆ อยากว่ามาในขั้นอุปปารมีก็เริ่มออกปาก อยากเริ่มออกปากในจักหน่อย อยากว่า เว้ามั่งบ่เว้ามั่งหั้นนะ นั่นแหละ เริ่มออกปากแหน่จักหน่อย สมมุติว่าทานกว่าหมู่ ทานอิหยังก็กว่าหมู่ เฮ็ดหยังก็โพดกว่าหมู่ เขาถามเจ้าอิหยังเกี่ยวคือเฮ็ดทานอิหยังคือเกินหมู่เกินพวกเลย โอ้ ข้อยอยากเป็นพระพุทธเจ้าตั๊ว จั่งซี้นะ พี้เลื่อนมาออกเต็มที่ ออกเสียงเต็มที่ ดังเต็มที่ ก็ช่วงได้รับรัฐพยากรแล้ว กับพระพุทธทีปังกร พี้เต็มที่แล้ว กับพระพุทธเจ้าเป็นผู้ทำนายให้ พุทธเจ้าได้ทำนายให้แล้ว ตอนพุทธเจ้าเพิ่นนอนอยู่ในระหว่างขี้ตม เพิ่นเอาโตเพิ่นเป็นให้หมู่พระพุทธเจ้าตลอดทั้งสาวก แต่ว่าในตำราว่าเป็น 400,000 องค์พุ้นเด้ สาวกของพุทธเจ้าองค์นั้นเหยียบข้ามไป พุทธเจ้ายังสิเหยียบข้ามผู้สุดท้าย แล้วก็ยืนในระหว่างบ่าไหล่พยากรณ์ให้ จักว่าล่ะ นางสุมิตราจั่งมีความปรารถนาเด้บัดนี้ หากะปรารถนาเอาหน่อยๆ อยู่ในสี่อสงไขยแสนกัปนี่ติ อยากว่าล่ะ นั่นแหล้ว บัดนี้จั่ง แล้วพวกที่ปรารถนาทีหลังก็มีเด้ หากข้าพเจ้าได้พลาดท่าน้ำแห่งนี้ ขอเจ้าจงอย่าได้พลาดท่าน้ำอันเป็นท่าสุดท้ายแห่งพระสุเมธาดาบสเถิด นี่ พุทธเจ้าก็ทำนายว่าสิได้เป็นแบบนี้ แบบนี้ แบบนี้ นั่นแหละ สิมีสาวกสุว่าจั่งซั้นจั่งซี้ ผู้นั้นสิเป็นพ่อ ผู้นี้สิเป็นแม่ ผู้นี้สิเป็นลูก ผู้นี้สิเป็นเมีย ผู้นี้สิเป็นสาวกซ้ายขวา ผู้นี้สิเป็นอุปัฏฐาก จั่งซี้นะ กว่าสิรวบรวมกันได้ เนาะ อันแค่ปลายที่ได้รับรัฐพยากรแล้วนี่ สี่อสงไขยแสนกัป ขนาดสุเมธาดาบสบอก เธออย่ามาปรารถนานี้เลย น้องหญิง เธออย่ามาปรารถนาเช่นนี้กับเรา ตอนนี้พระศาสดาได้เกิดขึ้นแล้วนี่เนี่ย ยังกุศลให้เกิดในจิตของเธอแล้ว แม้นเธอสิปรารถนาซึ่งพระนิพพานในชาตินี้กับพระศาสดา พุทธเจ้าองค์นี้ก็สามารถกระทำได้นี่ แล้วก็เข้าไปถามพระพุทธเจ้าองค์นั้นเด้ ถามว่าเจ้าข้า กว่าสิสำเร็จเป็นพระพุทธเจ้าแบบนี้แบบนี้ มีอันใดเป็นส่วนประกอบบ่ มีอิหยังเป็นเครื่องประกอบบ่ ไปถามเพิ่น เพิ่นก็บอกให้ตั๊ว เพิ่นก็ถามผู้นะ ตั้งแต่เราตถาคตได้ตั้งต้นปรารถนาโพธิญาณมา ไล่มาเรื่อยๆ เรื่อยๆ จนถึงได้มีคู่ร่วมทุกข์นำกันนั่นนะ คู่บารมีนั่นนะ ผู้นั้น อิหยังละ อิหยังละ กุมารมันนี่แหละ กว่าสิสำเร็จประโยชน์นี้ได้ ต้องอาศัยความอดทนอย่างแรงกล้า อาศัยความเสียสละ ทุกภพทุกชาติ แม้ชีวิตก็สละให้มาได้ ไล่ไปเด้ พู้นไล่ไปเรื่อยๆ นั่นทำไมชาติ ที่จริงชาติหนึ่งเพิ่นก็เกิดนำมันพระพุทธเจ้าปทุมุตตระอยู่เด้ล่ะ ก็ยังอยากไปปรารถนาเป็นดุจดังพระนางสุรทคะ พระนางสุรทคะเป็นคู่ของพระปทุมุตตระเด้ ส่วนพระอานนท์ก็ไปเป็นน้องชายแท้ๆ เด้บัดนี้ แต่คนละแม่ อยากว่าล่ะ พระอานนท์ก็ปรารถนามาแต่พุ้นละบาดนี่นะ พระอานนท์ก็ปรารถนามาแต่สมัยพระปทุมมุตตระ จั่งซั้นแหละ เอาแค่มีบันทึก แค่มีบันทึก นอกบันทึกก็มีกว่านี้ นั่นแหละ สิว่าสิมารวมตัวกันได้ สิว่าสิสำเร็จบาดนี้ เพิ่นต้องเสียสละอย่างมาก คอยประคองผู้นั้นผู้นี้ที่เคยเฮ็ดบุญมานำกัน เฮ็ดบาปมานำกัน ทั้งบุญทั้งบาปนั่นแหละ แต่ว่ามีจุดหมายเดียว คือสำเร็จโพธิญาณ เฮ็ดหยังก็ซ่าง มีแต่โพธิญาณ โพธิญาณอย่างเดียว นี่คือพระพุทธเจ้าโคดมเฮานั่นแหละ บัดผู้ปรารถนาเป็นแม่ ผู้ปรารถนาเป็นพ่อ โอ้ เสือสิคิดได้เนาะ ผู้ปรารถนาเป็นแม่ ปรารถนาเป็นพ่อ ผู้ปรารถนาเป็นลูกอีก ลูกแก้วอีก สิธรรมดาบ่ นี่แหละมันสิคัดกรองของมันเองบัดนี้ ยังเป็นเครื่องกรอง ความเพียร ความพยายาม ความอดทน คัดกรองมาเรื่อย คัดกรองมาเรื่อย จนเหลือมาเป็นพระเวสสันดรนี่ เห็นบ่นี่ จั่งมีกัณหาและชาลีบัดนี้ แม่นบ่ซั่น นางกัณหาเป็นเอื้อย ชาลีเป็นน้อง บัดสุดท้ายมาทานลูกก่อน ส่วนนางกัณหาจ่มบ่น จ่มแปลว่าบ่น ตัดพ้อต่อว่า จมนั่นน่ะ จมนี่แปลว่าบ่น ตัดพ้อต่อว่า ว่ามารดานี่เห็นแก่ตัว ทำอะไรตามใจตัวเอง ไม่ได้นึกสงสารลูกเลย ก็จมไปนำทาง เรียกว่าบ่นไปตามทาง บักอีตาพราหมณ์ขี้ทูดบักห่านะ มันก็ตีไปนำทางเด้ บ่ธรรมดาเด้ นั่นแหละ ส่วนชาลีบ่ได้เป็นแบบนั้นนะ ขึ้นชื่อว่าบิดาของข้าพเจ้าที่จะทำอะไรที่ไม่เป็นประโยชน์ต่อผู้อื่นนั้นเป็นไม่มี ในการให้ข้าพเจ้าเป็นทานในครั้งนี้ ขอให้บิดาของข้าพเจ้าจงสำเร็จที่มารดาบิดาของข้าพเจ้าสมปรารถนาเถิด นี่ นี่แหละมาขัดกรอง จั่งมาเป็นพระราหุล อยากว่าล่ะ โฮ้ย ผู้ใดสิไปคิดได้แนวจั่งซี้เนาะ นี่ผู้ใดฮู้จักจักคนสมบูรณ์แล้วอยู่ในนี่ หรือฟังอยู่เดี๋ยวนี้แหละ เอา หรือฟังอยู่ทั้งเดี๋ยวนี้ทั้งโลกนี่แหละ นี่ผู้ใดสิเข้าใจลึกซึ้งขนาดบ้านแหละ นั่นแหละ ที่เพิ่นเขาเจ้าสิเอิ้นว่าทะเลาะกันตอนสมัยพระพุทธเจ้า ทีปังกรกับอันนางสุมิตราเนี่ย พอแฮงอยู่เด้ ดอกไม้มีมาแปดกำ ก็จะแบ่งถวายพุทธเจ้านั่น เพื่อปรารถนาเป็นคู่บารมี แล้วก็มาบูชาสุเมธดาบส ก็เถียงกันพอแฮงอยู่เด้ เถียงกันนี่แหละ จะปรารถนาแบบนี้ มันเป็นทุกข์นะ ข้าพเจ้าขอร่วมสุขร่วมทุกข์ สุเมธดาบสก็สวนขึ้นทันที อย่าบอกว่าร่วมสุข ให้บอกว่าร่วมทุกข์โดยถ่ายเดียว นี่ หลายนานอยู่เด้ที่เขาเจ้าคุยกัน เอาไปแอบเบิ่งก็ได้ตัว เรื่องอีพ่อกับอีแม่จีบกัน แม่นบ่ล่ะ แต่ว่าก็บ่ได้เอากันเด้ล่ะ ในชาตินั้นแม่นบ่ล่ะ สุเมธดาบสเพิ่นก็เป็นฤาษีอยู่แล้ว ผู้นี้ก็ไปมีครอบครัวเหย้าเรือนทางอื่นก็ไป สุมิตานี่ก็ดี นั่นแล้ว กว่าสิรวมตัวกันได้มันธรรมดาเด้ ก็เลยบอกว่ามันเป็นไปตามสาย หรือเป็นไปตามตั้งต้นที่ปรารถนามาร่วมกัน แต่ในที่นี้พวกเฮาบ่รู้อิหยังดอก เฮามาเห็นพระพุทธเจ้าแล้ว หมายถึงคำสอนพระพุทธเจ้าโคดมนี่นะ สัตว์อมันชาตินี่ปัจจุบันนี่โลด อย่างเช่น ถ้าเฮาบ่เคยทำบุญร่วมกันกับเพิ่นมานี่ เฮาก็บ่เห็นเด้ เข้าใจบ่นี่ เฮาก็บ่เห็นมื้อนี้ เฮาก็บ่ได้นอนได้ยินมื้อนี้ เฮาก็บ่เข้าใจเรื่องธรรมะเลย ก็เหมือนคนทั่วไป คือเอธิโอเปียจั่งซี้ สิไปเข้าใจถึงแก่นในแห่งพุทธธรรมได้ลึกซึ้งนี่ มันยากคือหยังนี่เนาะ ว่าแต่เอธิโอเปียหยังล่ะ เยอรมัน สวิตเซอร์แลนด์ อเมริกา หรือไผก็ซ่าง แม้กระทั่งในไทยนี่ เอาเถอะแม่ อินเดียมันมีอยู่บ่ ถึงพุทธะแท้ๆนั่น เข้าใจบ่ล่ะ ที่เขาเจ้าว่า ตามตำราว่าเป็นสถานที่กำเนิดพุทธเจ้าแท้ๆก็เลย เบิดประเทศอินเดียเด้อ มันสิมีส่ำใด มันสิไปทางอันเจ้าแม่กอลงกาลี เจ้าแม่ลักษมี หยังพุ้นเด้ หลายกว่า แม่นบ่ซั่น ไปทางอันฮินดูพุ้นเด้ ไปทางเทวานิยมเบิดส่วนมากนั่น นั่นแหล้ว และที่พุทธเจ้าเพิ่น พระอานนท์มีความเมตตาสงสารผู้เฒ่าผู้นั้น ผู้หญิง ขอร้องพระพุทธเจ้าสามครั้ง พุทธเจ้าว่า อานนท์ ถ้าบ่มีวาสนาต่อกันนั่น เราตถาคตก็โปรดเธอไม่ได้ บ่ยอมเหลือตัวหลาย พุทธเจ้า เอ้า สิเฮ็ดให้เบิ่งนะ พระอานนท์ก็เบิ่งนั่นแหละ คนบ่มีอุปนิสัยวาสนา ทำบุญมาร่วมกัน เข้าใจบ่นี่ ทำบุญทำบาปมาร่วมกัน พุทธเจ้าย่างไปข้างหน้า หันหลังให้ เห็นบ่ ย่างไปข้างหน้านี่ หันข้างมาทางพี้ หันนั้น เห็นหรือยังอานนท์ เห็นบ่ล่ะ จั่งซั่นแหละ เพิ่นจั่งเข้าใจ คนที่บ่มีอุปนิสัยวาสนาทำมาร่วมกัน เราตถาคตโปรดไม่ได้ เข้าใจบ่ล่ะ นั่นแหล้ว บ่แม่นว่าสิฟังเข้าใจเบิดทุกคนดอก พวกเฮา โปรดบ่ได้จริงๆเด้ เพราะว่าบ่เคยเริ่มต้นมานำกัน ขนาดมาเริ่มต้นมานำกันแท้ๆนี่ บาดมาเปลี่ยนเป็นคู่อาฆาตกันก็ยังมีแหม บ่พอใจแหม เครียดแหม คือกิญจมาณวิกาจั่งซี้ แม่นบ่ล่ะ นางกิญจมาณวิกานี่ มาเครียด มาผิดใจเอาสมัยที่เกิด บักเทวทัตเกิดเป็นโจรขาขาดนี่เด้ อยู่เมืองทิมิลาอีหยังนี่ เกิดบ้านเมืองแห้งแล้ง เป็นโรคภัย หนีนำกันมาเจ็ดคู่พุ้นล่ะ แต่พระพุทธเจ้าโพธิสัตว์ของเฮานี่ ฮักเมียหลาย บ่ให้ย่างเด้ ย่างข้ามทะเล เกี่ยเอา เอาใส่หลัง เปลี่ยนหลัง เก็บหลัง ใส่คอ ใส่หลัง ใส่คอ จนเกิดมาเห็นบ้านเมืองอุดมสมบูรณ์ จั่งมาอยู่นำกัน นั่นแหละ อยู่มานานมันอิ่มหีพีมันดี พอดีเขาจับโจรลักของทางนั้น เขาตัดขาถิ่ม ลอยมานำน้ำ ที่มันก็ไปดึงเอามาเลย มารักษาไว้ เพิ่นเป็นผู้ไปหาอาหาร ไปติดใจอันบักโจรขาขาดเขาตี้บัดนี้ ก็ทำท่าอยากลำถวายพระโพธิสัตว์เฮาเด้ซั่นเนาะ นั่นแหละ โอ้ นานแล้วท่านพี่ เพิ่นว่า สิบ่ได้ลำถวาย อย่างนั้นนี่ก็ว่า ตั๋วเพิ่นขึ้นไป เพิ่นฮักอยู่แล้วเนาะ เพิ่นก็ตายใจกับบุคคลที่รักนั่นแหละ ไปลำ ทำท่าลำนั่นนี่นั่น ไปอยู่หน้าผาเด้ ฮอดเผลอในจักหน่อยก็ถีบเพิ่นลงตี้ ถีบเพิ่นลงเหวนั่นแหละ นั่นแหละ คนมีบุญตกน้ำบ่ไหล ตกไฟบ่ตายดอก บ่ไหม้ จักบ่ล่ะ เวินเวินเวินลง เพิ่นก็ไปค้างอยู่กกบักเดื่อเด้ซั่น อยู่ต้นที่อุทุมพร จักอุทุมพรบ่ บักเดื่อ นั่นแหละ ตกอยู่ในต้นอันนั้นแหละ หลังจากนั้นก็ ซื่อว่าสิอัน ทำความสนิทชิดเชื้อกันกับเหี่ยใหญ่ เหี่ยใหญ่มันมากินบักเดื่อสุกเด้ เพิ่นก็ขึ้นอยู่เทิงๆ เพิ่นก็กินอิ่มหีพีมันแล้วก็เริ่มทำความคุ้นเคยกันกับเหี่ย เฮ็ดพังลงไป พังไป มันก็ได้กินตีนกินมือ อยากว่าล่ะ มันก็จำได้ กว่าสิสนิทสนมกันได้ก็นานเติบเด้ นั่นแหละ พาตัวเหี่ยใหญ่จั่งพามุดลอดใต้แม่น้ำไปเด้ มันมีถ้ำลอดใต้ไป ปู๊ดไปขึ้นเมืองทิมิลา จั่งไปเห็นนางพิมพาอยู่ในเมืองนั้นบัดนี้ จั่งเป็นคู่แท้นะ นางอันนี้ กินจะมาในเบกากับเทวทัตนี่ เทวทัต แต่ว่าซื่อแต่กี้ก็ลืมซื่อแล้วล่ะ บ่มีผู้ไปหาอยู่หากิน ที่ผู้หนึ่งมันขาขาด มันหากินบ่ได้คือพระโพธิสัตว์เฮา เลยพากันเฮ็ดแต่งแพแต่งหยังกันข้ามหนีไปทางพุ้น พอดีพระโพธิสัตว์เฮาก็ไปแต่งงานกัน โอ้ย กว่าสิแต่งกันพอแฮงอยู่เด้เรื่องอันนี้ มีการกุ๊กกิ๊กกันเติบอยู่เด้ จีบกันแหม จักว่าล่ะ จีบกัน เขาเจ้าจีบกัน นั่นแหละ มื้อหนึ่งก็เลยไปเลียบเมือง ขึ้นเทิงหลังช้าง ขี่พายขี่ไป นางอันจินตมาในเมกา นี่คือผัวผู้ข้าเด้อ ราชาผู้นี้นะ ผัวเพิ่นอีหลีนั่นแหละ แต่ว่าเพิ่นได้สาปแช่งไปแล้ว เพิ่นได้ถิ่มแล้วนะ นั่นแหละ เขาพวกหมู่เสนามาตย์ทั้งหลายก็เลยถามความหลังเป็นจั่งใด ความเป็นมาจั่งซั่นสิ เพิ่นก็เว้าความจริงบัดนี้ เพิ่นบ่เสียสัจจะเด้ ตั้งแต่กี้ เฮาอยู่ในเมืองนั้นเมืองนั้น เกิดโรคระบาดและแห้งแล้ง ก็เลยข้ามมาแล้วก็มาอยู่แบบนี้ พอดีได้เห็นนายหนึ่งตกน้ำ ขาขาดลอยน้ำมา ก็เลยเอามาเลี้ยงไว้ แต่ว่าก็กินบ่เลื่อนขี้บ่หลังคาแนวนั้นนี่ก็ว่าไปเด้อซั่น นั่นแหละ เมื่อเขารู้แล้ว แบบนี้เพิ่นก็ใส่ร้าย ใส่ร้ายกันเองดอก เพิ่นขายกันเอง สุดท้ายมาเขาก็ไปฆ่าทั้งสองนั่นแหละ เป็นจั่งซั่นแหละ แต่ว่าก่อนที่ตายมันนั่น นาง หมายถึงนางจินตมาเมกา เข้าใจบ่ ผูกอาฆาต นั่นแหละ ทั้งๆที่อยู่นำกันมาเป็นเท่าใดอสงไขยไป สลับกันดอก ก็บ่แม่นเพราะผู้เดียว กับหลายๆคนนั่นแหละ ผูกอาฆาต นั่นแหละ ก็จั่งว่ามาชาตินี้ก็เลยถืกแผ่นดินสูบซ้ำ เหมือนกันผูกอาฆาตของเทวทัตก็คือกัน ในสมัยที่เป็นพ่อค้า มาเฮ็ดมานำกันดีๆ มาเกิด เคยเกิดเป็นพี่เป็นน้องกัน เคยเกิดเป็นนั่นนี่กันมาเรื่อยๆ มาผูกอาฆาตตอนที่ไปซื้อถาดทองนี่แหละ ออกไปพระโพธิสัตว์ของเฮาให้ราคาเต็มเลยซั่น เพิ่นก็สิตั๋วเขา สิขายบ่ให้แปดกหาปณะเลย เศรษฐีตกยากเขารู้ แม่นบ่ล่ะ ว่าทองของเขาแท้ บัดนี้พระโพธิสัตว์เขามาทีหลัง ก็เลยให้พันพุ้น นั่นแหละ เพิ่นออกไปสุดบ้าน เพิ่นกลับเข้ามา พวกรับซื้อของเก่า กลับเข้ามา เอ้า ให้พ่อค้าผู้นั้นไปแล้วเด้ ซั่น พ่อค้าผู้นั้นให้ราคาจริงเด้ ต้องให้พันกหาปณะ ว่าซั่น เลยสูนเลยบัดนี้ โมโหเครียด ขับออกไปฮอดส้นบ้านแล้ว พอดีตะเว็นกำลังตกดิน ได้บ่ล่ะ กำขี้ดินมากำหนึ่ง ต่อไปนี้กูสิเป็นคู่อาฆาต กูสิทำลายมึงทุกภพทุกชาติ ตราบเท่าเม็ดดินในกำมือกูนี่หว่านขึ้นเทิงฟ้านะ หว่านขึ้นเทิงฟ้า มันก็ตกลงมาเข้าตาเจ้าของนั่นแหละ เหมือนกันนั่นแหละกับถ่มน้ำลายขึ้นฟ้า มันสิตกลงมาไสบ่ถืกหน้าเจ้าของเนาะ หมายความว่าทำกรรมอันใดไว้ ย่อมได้รับผลของกรรมนั้นๆ สืบไป เข้าใจบ่ล่ะ นั่นแหละ ถือว่าสิสำเร็จพระโพธิญาณได้ บัดนี้สองพระองค์นี่เสียสละขนาดเด้ เทิงอันพระพุทธเจ้าเฮากับนางพิมพานี่ ผู้เสียสละอีกผู้หนึ่งก็คือพระราหุลเด้ เนี่ย พระราหุลนี่เสียสละมาตลอด บ่เคยขัดพ่อจักเทื่อเด้ บัดเฮ็ดอิหยังเขาโมทนาไปเบิด สละตัวเองให้ก่อนหมู่ก่อนหมู่โลด นั่นแหละ จั่งบอกว่ากว่าสิเป็นพุทธศาสนาขึ้นมาได้ กว่าธรรมะอันเป็นความจริงในโลก ความจริงของสัตว์เวียนว่ายตายเกิด ความจริงของเมื่อมีความเกิดก็ต้องมีความไม่เกิด กว่าสิได้สิ่งเหล่านี้ออกมาแสดงยากเด้ แต่รวมแล้วมัน 20 อสงไขยพุ้นเด้ของพระพุทธเจ้าเฮา โดยเรียกว่าปัญญาธิกะ เป็นผู้ยิ่งยวด เป็นผู้สละตัวเอง ทุ่มชีวิตใส่ ชีวิตใส่ มาตลอดตลอด เพิ่นลัดเอาเลย จักว่าล่ะ บ่คือสัทธาธิกะเด้ 40 อสงไขยอันนั้น จักว่าล่ะ ถ้าอันวิริยะธิกะใช้เวลานาน 80 อายุยืนก็ซ่าง เจ้าก็ทุกข์หลายแล้ววะเนาะ ของพุทธเจ้าบ่ยืน แต่ว่าทุกข์น้อยเว้ย ทุกข์คือเก่าเด้ ทุกข์น้อย ทุกข์กลาง ทุกข์หลาย จั่งซั้นแหละ พวกเฮาบ่ต้องไปคำนึงคำนวณหยังดอก เฮ็ดชาติดีๆ ที่สุด เอาไว้เวลาตายนั่นแหละ เพื่อสิพ้นหรือบ่พ้นก็ดีเนาะ ภาวนาฮู้นั่นเห็นนี่ก็ฮู้ไป เห็นไป เป็นเครื่องอยู่ไป แต่ว่าบาดสิตายนี่เบิ่งเอาดีๆ เด้ ไผสิตายในลมหายใจได้ เป็นของยาก กว่าพระโพธิสัตว์สองพระองค์นี่ สิหล่อรวมในสองดวงใจเป็นหนึ่งเดียวได้ มันบ่แม่นธรรมดาเด้ เมื่อไหร่ที่ท่านเข้าถึงความรู้สึกแห่งความรัก เมื่อนั้นแหละ ท่านจะทำเพื่อผู้อื่นได้ เข้าใจบ่ล่ะ สิหาคนอีกเท่าใด จึงจะเห็นบุคคลที่เสียสละเพื่อผู้อื่นเนี่ย จะหาบุคคลอีกสักเท่าไหร่นี่ คือมันประมาณบ่ได้เลย สักเท่าไหร่ กว่าจะได้ กว่าจะมี กว่าจะเห็น กว่าจะพบบุคคลผู้เสียสละตัวเองเพื่อผู้อื่นได้นี่ คนมีสัจจะก็หายากแล้วเนาะ คนจริงก็หายากแล้ว มันธรรมดาเด้ หาคนกล้าสัก 100 คนก็สิมีผู้หนึ่ง หาคนจริงสัก 10,000 คนก็สิมีผู้หนึ่ง นั่นนะ เขาว่ามีผู้หนึ่งจักสิมีเต็มบ่เนาะ หาคนกล้า หาคนจริง แล้วก็หาคนที่เสียสละเพื่อผู้อื่น ทำเพื่อผู้อื่น ให้พ้นออกจากทุกข์ได้ ไม่รู้จะหากับบุคคลอีกสักเท่าไหร่นี่ไหม นั่นแหล้ว พวกเฮาก็มีอุปนิสัยวาสนาร่วมกันหนึ่ง แล้วก็มีอุปนิสัยวาสนาทำมากับพระพุทธเจ้าโคดม แล้วพวกเฮาจั่งได้ยินได้ฟังธรรมพระโคดม เข้าใจบ่ล่ะ นั่นแหละ บ่ต้องไปคำนึงคำนวณว่า เอ้ย กูตั้งปรารถนาหยังบะ กะซ่าง นิพพานอย่างเดียว เรียกว่าล่ะ สิเป็นนั่นเป็นนี่บ่วะ กะซ่าง เอาหม่องมันสุดโลด จากวันนี้ นั่นแหละ ถ้ามื้อนี้ดีแล้ว ขณะนี้ดีแล้ว ปัจจุบันดีแล้ว บ่ต้องไปคำนึงถึงชาติหน้าเลย แม่นบ่ล่ะ เฮาบ่รู้ดอก ที่เขาเจ้าเว้า เขาเจ้าสำเร็จแล้ว เขาเจ้าจั่งเว้าทีหลังเด้นั่น แม่นบ่ล่ะ บ่แม่นเว้าล่วงหน้าเด้ สำเร็จแล้วจึงเว้าทีหลัง นี่ พวกเฮาจึงทำวันนี้ ปัจจุบันนี้ ขณะนี้ ชาตินี้ ให้ถึงที่สุด ดีที่สุด คือพวกเฮามาเห็นกัน มาคุย มาฟังกันนี่ แม่นทั่วโลกฟังอยู่นี่ก็ซ่าง ได้ยินได้ฟังแล้วก็เกิดความเลื่อมใสศรัทธา จักบ่ล่ะ ก็นั่นแหละหมายถึงว่าเฮาเคยร่วมกันมา ร่วมกันมา ได้ทำตามกันมา คือที่เคยบอกอยู่ตัวว่า เฮาบ่ได้หาก็เริ่มต้นเด้ เฮามานานแล้ว แต่ว่าเฮาเป็นหลงอารมณ์มันซื่อๆ เนาะ ทุกคนนี่บ่แม่นหากะเพิ่งเริ่มต้น ทุกคนนั่นได้เฮ็ดมานานแล้ว มันยังเพียงแต่ว่าหาตนบ่ทันเห็นซื่อๆ หาแต่ผู้อื่นเนาะ ถ้าได้ใจก็ได้ตน ถ้าได้ตนก็ได้ใจ ได้ใจก็ถึงธรรมตั๊วเนาะ นั่นแหละ บ่มีอุปนิสัยวาสนา มันสอนกันบ่ได้ บางภพบางชาติเคยเป็นพ่อแม่ลูกกัน เนี่ย มันจั่งฟัง บัดผู้ใดเคยเกิดเป็นลูก มันสิรู้สึกเคารพนับถือแบบหนึ่ง นั่นแหละล่ะ ผู้ใดเคยเกิดเป็นลูกศิษย์ลูกหา ก็เป็นเคารพนับถืออีก จั่งซี้นะ เคยทำมาแบบนั้นกันนะ เคยเกิดเป็นลุงป้าอาอาว เคยเกิดเป็นหลาน เคยเกิดเป็นลูก เคยเกิดเป็นผัวเป็นเมียกัน มันสิยินดีพอใจกันโดดดอก อันนี้เป็นเรื่องสั้นล่ะ นั่นแหละ แล้วคืออันแท็กซี่ มึงฟังแนวใด มึงคือติดตามกูเลย มันเข้าใจแม่นบ่ ก็นั่นแหละ มันเคยเป็นครูบาอาจารย์กันมาก่อน ฟังปั๊บ มันสะดุดตัวเด้ มันตำกึก บางคนไห้พุ้นเด้ เห็นบ่ล่ะ สะอึกสะอื้นเข้าพุ้นเด้ นั่นแหละ มันเคย มันหาเหตุผลบ่ได้ แต่ว่านี่แหละ เว้าเหตุผลให้ฟัง คือมันเคยทำตามกันมา ติดตามกันมา เหมือนกับพุทธเจ้าบอกพระอานนท์นั่นแหละ คนที่บ่มีอุปนิสัยวาสนาที่ร่วมกันมาน่ะ มันโปรดบ่ได้นะ นั่นแหละ สิได้น้อยได้หลายก็เฮ็ดเอา ไผก็ดี ตอนนี้เฮามันเสมอกันเบิดเด้ จักบัดนี้ เข้าใจบ่ล่ะ เสมอกันเบิดเด้ คือมีสิทธิ์ถึงนิพพานเหมือนกันหมด แต่ว่าแต่ละคนสิเฮ็ดเอาส่ำใดกันนั่นแหละ ทำมากก็ละได้มากแล้วเนาะ ทำน้อยก็ละได้น้อยแหละ ถ้าปานกลางก็ปานกลางนั่นแหละ นั่นแหละ เรียกว่าอย่าพลาดโอกาส ยากนักหนาเด้ สิได้ฟังธรรมะ คือความจริง ยากเด้ เฮาอาจจะได้ยินว่าธรรมะ ธรรมะ แต่ว่ามันธรรมะแบบใด เข้าใจบ่ล่ะ ยากนักหนาเด้ สิเอาความรู้สึกของแต่ละคนออกมาเว้าได้เนาะ นั่นแหละคือความจริงของชีวิตทุกๆคน เกิดแล้วต้องแก่ ต้องเจ็บ ต้องตาย เวลาพวกเจ้าสูน พวกเจ้าเครียด พวกนั้นพวกนี้ พวกเจ้าคิดแบบนี้แบบนี้แม่นบ่ ก็ความรู้สึกพวกเจ้าเองเด้นั่น เห็นบ่ล่ะ มันเลยหาตนบ่พ้อ เพราะว่ามันไปหาแต่ผู้อื่นเนาะ เข้าใจคำว่าหาผู้อื่นมาบ่บัด นั่นแหละ นั่นแหละ ได้ตนนั่นแหละก็ได้ธรรม ฮู้จักแล้วนะ ฮู้จักเจ้าของแล้วบัดนี้ แต่กี้กูหาแต่ผู้อื่น กูเลยบ่เห็นว่ากูกำลังเป็นทุกข์กับผู้อื่นตลอดเลย ทุกข์กับผู้อื่นก็เพื่อจะให้เอาผู้อื่นนั่นน่ะ มาบำรุงบำเรอตัณหาราคะ มาบำรุงอารมณ์เจ้าของ มาครอบครองไว้เพื่อสนองตัณหาตน เข้าใจบ่ล่ะ บ่แม่นเฉพาะเรื่องผัวเรื่องเมียเด้ เรื่องลูกก็เหมือนกัน เรื่องหลานก็เหมือนกัน เรื่องลูกศิษย์ก็เหมือนกัน เข้าใจบ่ล่ะ มันเลยไปหาผู้อื่นเพื่อให้อยู่ในใต้อำนาจตัณหาของเจ้าของเอง เข้าใจบ่ อยากมีอิทธิพลเหนือเขา แล้วพวกเฮาตะกี้หาแต่ผู้อื่นเนาะ มีความหวังแต่ผู้อื่น จะควบคุมผู้อื่น ก็เลยว่ามันบ่เห็นตน บ่เห็นเจ้าของ มันไปเห็นแต่ผู้อื่น เห็นบ่ แท็กซี่ มึงเข้าใจบ่นี่ ได้ตนก็ได้ธรรมเท่านั้นแหละ เฮาเข้ามาเห็นจิตเจ้าของ เห็นบ่ซั่น นั่นแหละ จั่งซั้น เรียกว่าเฮามีโอกาสแล้ว เฮ็ดเอาเต็มที่ วิธีก็บอกนี่ง่ายแล้ว ลัดเอาโลด พุทธเจ้านั่น เพิ่นฮู้จักเรียนผิดเรียนถูกมานะ นำเอายอดมาให้พวกเฮาเลยเด้ นำเอายอดมันคืออานาปานสติมาให้พวกเฮาโลด ผู้ใดก็ฟัง ผู้ใดก็คิดถึงความตายได้เบิดนั่นแหละ ผู้ใดก็ ขนาดคนบ่ฮู้จักหยังเลยนี่ เอา เนาะ โอ้ย ยามใดแม่งสิตายดอกแน่ ไผก็ฮู้อยู่เด้เนาะ เวลามันเครียดมาแหม อยากให้ผู้อื่นตายมั่ง อยากให้เจ้าของตายมั่งเด้ เฮ้ย ยามใดมึงสิตายเด้ ก็ต้องกูซังกับบักห่านี่ กูเบื่อเด้ เนี่ย ถือเฮือนร่ำๆ ผัวกับเมียมันเครียดกัน ผิดกันเนาะ ผัวมันกินเหล้าแต่ละมื้อ เมามาก่อกวนนั่นนี่ ยามใดมึงสิตายเด้ ปิดประตูต่ำ แม่นบ่ นั่นอยากให้เขาตาย บัดนี้เวลาเจ้าของอันนั้นอีก มาอีกแบบหนึ่ง เฮ้ย ยามใดกูสิตายเด้ คือกันเด้ กูอยากตายเด้ เด้ เนาะ เนี่ย อยากตายแบบบ่ได้ตามความพอใจของเจ้าของ แม่นบ่ คนทั้งโลกมันเบื่อ มันเบื่อบ่ได้ดังใจเด้ นั่นแหละ เพราะว่าหยัง มันหาแต่ผู้อื่น ให้ผู้อื่นทำตามใจเจ้าของ เนี่ย คำว่ารัก โดยทั้งโลกเนี่ย เอาไว้ครอบครองเพื่อสนองตัณหาตน เรื่องของผัวของเมียมันเข้าใจง่ายอยู่ กูเอาผู้เดียว อยากบ่ แต่บ่เฮ็ดตามกู กูซังมึง กูเกลียดมึงโลด ก็หยัง เพื่อสิครอบครองเจ้าของเด้ ไว้เป็นของเจ้าของผู้เดียวเด้ เนาะ นั่นแหละ บัดนี้ฮักลูก กูอยากให้มึงได้ดีดอก กูย้านมึงบ่มีอยู่มีกิน วางแผนไว้ แม่นบ่ล่ะ วางแผนไว้ อีนี่ได้เป็นครูแล้ว นี่ สมใจ สมตัณหาเจ้าของ อีนี่บ่ทันได้เป็นอีหยัง เรียนก็บ่จบ อีนี่ก็เกเร บักนี่เกเรเนาะ บังคับคุมเขา สนองตัณหาเจ้าของบ่ล่ะ บัดนี้ผู้นี้เป็นครู ผู้นี้เป็นนายอำเภอ ผู้นี้เป็นนายร้อย นายพัน ก็เอาไปอ้างตั๊วบัดนี้ สนองตัณหาเจ้าของบ่บัดนี้ โอ้ย มันขยันขยันเด้ตะกี้นั่นเด้ ลูกเจ้าเป็นหยัง โอ้ย เป็นตำรวจตั๊ว ผู้บ่ทันได้จบอยู่ก็เรียน มันเรียนโรงเรียนนายร้อยตั๊ว นี่ ส่ำนี้ก็อ้างได้ เห็นบ่ รู้สึกว่ามีหน้ามีตาเนาะ เห็นบ่ รู้สึกว่าภูมิใจหลาย เอาไปอ้างคน บ่ได้อ้างแค่นี้ อ้างฮอดตระกูล บัดนี้ แต่อันเลวๆ บ่เอามาอ้างเด้ เห็นบ่ อันตระกูลเจ้าของก็มีผู้เลวกันล่ะ หังบ่อ้าง เอาแต่ผู้ดีๆ มาอ้าง อ้างเพื่อหยัง ข่มหมู่ ให้เขาย้านเจ้าของ แม่นบ่ล่ะ เป็นอิทธิพลอย่างหนึ่งเด้ คนทุกคนในนี่เคยเป็นบ่ เวลาผิดกัน เจ้าของผิดแท้ๆ บ่ยากดอกลุง กูเป็นตำรวจ เนาะ ขนาดหมู่ซื่อๆ โอ้ย กูบ่ย้านดอก หมู่กูเป็นทนาย ว่ะ แม่นบ่ล่ะ ส่ำนี้ก็ยังเอามาอ้างบ่นี่ เดี๋ยวผู้นั้นเป็นตำรวจ ผู้นี้เป็นนายอำเภอ เดี๋ยวมึงเคลียร์ อีกผู้หนึ่งบ่เข้าถึงชีวิตจริงเนาะ ย้านอีหลีเด้ โอ้ย เขาเส้นสาย ว่าเด้ เห็นบ่ล่ะ เนี่ย ฮักลูกก็ไว้สนองตัณหาเจ้าของ เข้าใจบ่บาดนี้ ถ้ามันบ่ได้เป็นครูก็เอามาอ้างเลย แท้มันเป็นหนี้ลุงตุงนั่งอยู่ ครูก็ดี ทหารก็ดี ตำรวจก็ดีเนาะ นั่นแหละ รักไว้สนองตัณหาตนเอง เฮาเลยหาตัวเองบ่พ้อ มีความหวังว่า เอา ถ้าลูกแต่งงานได้ค่าดองหลายก็ยังเอาไปอ้างแหม เนาะ แม่นบ่ล่ะ อีหลี รู้จักอาหลีบ่ จริงๆ นั่นนะ ถึงก็เลี้ยงลูกมาจั่งซี้ ถ้าได้ลูกสาวก็ว่ามันได้ค่าดอง ตอบแทนบุญคุณพ่อแม่ ว่าเด้ เนาะ ตอบแทนแม่ ลองเบิ่งแม่ซุมื้อมันเอาลูกของมันมาให้เลี้ยง มันเอาคืนหลายกว่าเก่าอีกเนาะ นั่นแหละ ความเข้าใจของคนเฮาตะกี้ มีลูกก็ได้ขาย เลี้ยงลูกไว้ขายเด้ เอา มันบ่ผิดคำของนางวิสาขาเด้ นางวิสาขา ตามธรรมดาแล้ว มารดาได้ลูกหญิงมาก็เอาไว้ขาย เลี้ยงไว้ขาย เป็นความเล่าเด้ มื้อหนึ่งฝนตก จักว่า อันพวกเขามาหาอันเมียให้เศรษฐีอีกผู้หนึ่งนั่นแหละ นั่งถ่าอยู่ศาลาริมทาง ศาลาพักร้อน ศาลาหยังเขาละ ฝนตก พวกอันคนใช้นางทาสนี่ฟ้าวแล่นเข้าไป ย้านเปียก แม่นบ่ ย้านเปียก แต่ว่านางวิสาขานี่บ่แล่นเด้ จ้อนตีนซิ่นขึ้นหน่อยๆ แล้วก็ค่อยๆ ย่างไป ค่อยๆ เดินเยื้องกายไป สวยงาม ดุจดังว่าช้างเดิน สวยงาม บัดนี้อันพวกพราหมณ์ทั้งหลายในเจ็ดแปดคนที่มาหา สิมาหาอันว่า สิหากุลสตรีที่มีแบบนี้ ไปให้ลูกเศรษฐีเจ้าของเอง ก็เลยถาม ถามว่า อัน แม่หญิง ฝนตก เธอบ่ย้านเปียกบ่ เหลียวเบิ่งนางข้าทาสบริวารนี่คือฟ้าวแล่นเข้าฮ่มแท้ ก็เลยว่า ตามธรรมดาแล้ว มารดาบิดาเลี้ยงบุตรธิดาทั้งหลายเอาไว้ขาย ถ้าข้าพเจ้าวิ่ง เกิดหกล้ม แขนขาหักเป็นคนพิการ ก็ขายไม่ได้ราคา หรือขายไม่ได้เสียเลย ก็เป็นที่รังเกียจ แม้มารดาบิดาก็เป็นที่รังเกียจของพี่ชายและน้องสาว แล้วใครจะดูแล ลาวปัญญาดีอีหลีเด้เนาะ แล้วใครจะดูแล ถ้าเกิดว่าแขนขาหัก หรือพิการเป็น ตะกี้ก็เอิ้นหยังล่ะ ภาษาน่ะ เป็นนิทรานะ เจ้าหญิงนิทราจังซี้นะ แล้วใครจะมาอาสาดูแล ย่อมเป็นที่รังเกียจ แม้นมารดาบิดาก็ขายไม่ได้นะ ปู๊ แล้วคือเว้าแยบคายแท้วะเนาะ แม่นความเพิ่นเด้ ขาหัก ขาโหย ขาเป๋ไปแล้ว ไผสิอยากได้เนาะ ก็ส่ำเอาคนพิการไปเบิ่งซื่อๆ แหม แม่นบ่ล่ะ มันแม่นความลาวเด้ นางวิสาขาฉลาด จั่งซั้นแหละ บาดนี้เขาก็ เอา ก็ได้ค่าดองหลายอีหลีเด้ล่ะบาดนี้ เพราะว่าลาวบ่ได้พิการ แม้นความงามโดยใบหน้า แต่ว่าถ้าพิการแล้วก็ขายไม่ได้เด้ แม่นบ่ล่ะ มึงเอาอยู่บ่ เมียขาขาด เนาะ แท็กซี่เอาบ่ เอาขี้เกียจหาวดีกว่าเนาะ ขี้เกียจหาว เอิมเติม อะไรจั่งซั้นแหละ นี่คือเขาเจ้า รักใดที่จะเสมอด้วยรักตนเป็นไม่มีอีกอันหนึ่ง เข้าใจว่านี่ ถ้าเราไม่รักตัวเอง ไม่ดูแลตัวเอง แล้วใครจะดูแล นี่ความหนึ่ง เห็นไหม บ่ได้ว่าตั้งแต่นางอันมาริกาเว้าเด้ เพิ่นจีบกันกับผัวเพิ่นอยู่เทิงดาดฟ้าพุ้น เพิ่นครึ้มใจแนวใดแล้ว อันพระเจ้าปเสนเพิ่นอยากอ้าง ว่าอยากให้เมียเว้าว่า อยากให้ว่ารักท่านพี่นั่นน่ะ เขาบ่ว่านำติ เขามีปัญญากว่า เขาได้ฟังธรรมพุทธเจ้ามาก่อนเพิ่นอีก ดูก่อนน้องหญิงว่า ขึ้นชื่อว่าในโลกนี้น้องหญิงรักใครมากที่สุด เว้นไว้แต่มารดาและบิดา ที่เพิ่นจำกัดออกความเด้ ว่าธรรมดาเด้ เพิ่นอยากให้ว่ารักท่านพี่นั่นแหละ นั่นแหละ บัดนี้เพิ่นก็ฟังพุทธเจ้าที่ รักใดที่จะเสมอด้วยรักตนเป็นไม่มี ข้าพเจ้าก็รักตัวข้าพเจ้าเองนี่แหละ สูนให้เขาได้บาดนี้ สิชักดาบออกสิฟันคอเขาตายเด้ สิประหารเขาเด้ พระเจ้าก็เว้าต่อแล้วว่า ช่างน่าหัวเราะเนาะ บังคับผู้อื่นให้รักตัวเอง อุ้ย คำเว้าธรรมดาเด้เนาะ สั่งสมบารมี บ่สมศักดิ์ศรีกับพระราชา สิมาฆ่าผู้อื่นเพราะอารมณ์แห่งตนเองที่เขาพูด ไม่ตกอยู่ใต้อำนาจและอิทธิพลแห่งตน บังคับให้คนอื่นรัก มันมีด้วยเหรอ นั่นแหละ อ่อนลงเด้ โอ้ ว่าเด้ บัดนี้เพิ่นก็ถามสัก หรือเธอรักใครนะ ถ้าจะว่าโดยสนองตัณหา ก็สนองตัณหาให้ท่านนั่นแหละ เข้าใจ บ่เคยมีใจให้ผู้ใดอื่นดอก ถ้าจะเว้าเรื่องตัณหา แต่ว่าถ้าพูดถึงความรัก เข้าถึงจิตวิญญาณแห่งความรัก มันว่า รักใดที่จะเสมอด้วยรักตนเป็นไม่มี ข้าพเจ้าจึงรักตนเอง หากข้าพเจ้าแข้งขาหัก แล้วท่านจะมา ท่านพี่จะมาแต่งข้าพเจ้ามาเป็นมเหสีไหม ท่านก็ไม่ละเนาะ นั่น ตัวท่านเองยังรักตัวท่านเอง แม่นบ่ล่ะ ใครจะเอาคนพิการมาเป็นภาระ มันแม่นความเด้บัดนี้ บอกไปบอกมาก็ โอ้ ฉลาดแท้นะ อยากว่าล่ะ มีอิหยังเกิดขึ้น ปรึกษาแต่นางมาริกาละส่วนมาก เกี่ยวกับหมู่นี้ เกี่ยวกับธรรมะ แม้กระทั่งการรบ บ่ธรรมดาเด้ แม้กระทั่งการรบ มื้อหนึ่งเพิ่นก็ไปถามพุทธเจ้าเด้ซั่น พุทธเจ้าว่า ความรักอันสูงสุดนี่ เป็นเช่นไรพระเจ้าข้า พุทธเจ้าก็บอกว่า รักใดที่จะเสมอด้วยรักตนเป็นไม่มี เว้าคำเดียวกันเด้บัดนี้กับนางมาริกา นั่นแหละ ในตัวท่านเองก็รักตัวท่านเองนั่นแหละ เวลาอันมเหสีของท่านพูดขัดใจ ท่านก็สามารถสั่งประหารได้ เพราะอะไรหรอกหรือนี่ เพิ่นก็คิดได้บัดนี้ เพราะเขาไม่ทำตามใจตัวเองใช่ไหมนั้น รักของคนทางโลก รักไว้เพื่อครอบครอง เพื่อสนองตัณหาตัวเองเท่านั้น เมื่อใดที่ท่านเข้าใจจิตวิญญาณ หรือเข้าถึง ความรู้สึกของความรักจริงๆ แล้วก็ท่านจะไม่ทำร้ายใครเลย นั่น ลึกซึ้งเข้ามาเด้บัดนี้ แม่นตั๊ว เพราะความรักความอันนั้น ความรักหรือความหวงแหนนั้น รักผู้อื่นเสมอด้วยตน แล้วก็รักตนเสมอด้วยผู้อื่น ไม่หวัง ไม่คิดทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน เห็นบุคคลผู้นั้น สัตว์เหล่านั้นน่ะ เป็นดุจดังแขนขาอวัยวะของตน แล้วใครเล่าจะกล้าตัดแขนตัดขาของตนเอง อะไร เพิ่นจึงยกย่องนางมัลลิกาเป็นผู้เลิศทางปัญญาเด้ พุทธเจ้าฮอดย่องมาเด้ นั่นแหละ พระเจ้าปเสนก็ย่องบาดนี้ แล้วเวลานิมนต์พุทธเจ้ามาเนี่ย เพิ่นให้นางมัลลิกาหลายผู้จัดแต่งเรื่องราวต่างๆ แม้กระทั่งทำทิสทาน ทานระหว่างเทวดา ทานระหว่างอันพระราชากับเจ้า กับคนประเทศนั่นแหละ แข่งกัน อยากว่าล่ะ เขามีหยังมา กษัตริย์มีหยังมา เขาก็มีคือกัน หมายถึงวัตถุสิ่งของอันอื่น หัวเผือกหัวมัน ข้าวน้ำซ้ำปลา มีคือกัน มีช้างเขาก็มี แต่ว่าสิ่งที่เขาบ่มีหนึ่งคือลูกกษัตริย์ เอาแล้ว ลูกกษัตริย์ แล้วก็เอาพวกนางสนม ลูก บ่แม่นนาง ลูกกษัตริย์ เพิ่นเมียหลายเนาะ เป็นร้อยพุ้นเด้ แต่สิพูดถึงว่า นิมนต์ภิกษุมา 1,000 องค์ แล้วก็ให้พวกอันลูกกษัตริย์หรือนางพวกนี้ คนในวังไปยืนพัดวีอยู่ให้สองข้าง นี่ประชาชนบ่มี แล้วก็เกือบสิแพ้เขาเพราะว่าช้าง ประชาชนเขาก็มีช้างคือกัน แต่ว่าใครแน่พระองคุลิมานบวชมาใหม่นั่นแหละ นิมนต์พระองคุลิมานมาอยู่หั่น ช้างตัวนั้นจับมาจากป่าใหม่ มันยังพยศอยู่ นางมัลลิกาก็เลยบอก ท่านจะไปกลัวอะไร นั่น พระองคุลิมานก็นั่งอยู่นั่น แค่ให้ควาญช้างนั่นไปบอกว่า องคุลิมานสั่งให้ไปหา เห็นบ่ล่ะ สัตว์ย้านเลยเด้ นั่นแหละ นายควาญช้างก็ประคองมา นั่นคือองคุลิมาน ช้างหูลูบเขาโลด ยืนนิ่งปานหุ่น จั่งซี้แหละ นั่นแหละ เพิ่นก็เลยชนะกับประชาชน เรียกว่าทำบุญแข่งกันเด้ บ่แม่นทำบาปแข่งกันเด้ สิบอกให้เด้อ ทิสทาน ทำบุญแข่งกัน ว่าทานของใครจะเป็นผู้เลิศในระหว่างกษัตริย์ในเมืองตลอดทั้งประชาชนของตน ทานแล้วเพิ่นก็แจกคืนดอก บ่เอาดอก พุทธเจ้ารับสิ่งเหล่านี้แล้ว เพิ่นก็ให้คืนคือกันนั่นแหละ จั่งซั้นแหละ เรื่องทิสทาน ทานระหว่างประชาชนราษฎรกับพระราชา แข่งกันทำบุญ ก็เป็นตาแข่งเด้ แข่งทำบุญแหมเนาะ ดีกว่าอิจฉาริษยากัน เห็นบ่ซั่น นั่นแหละ คนที่ บัดนี้ พวกเคยสมรู้ร่วมคิดในทั้งกุศลและอกุศลมารวมกันแล้ว พวกเฮามันจั่งได้มาเห็นกันเนาะ แม่นบ่ล่ะ นี่แหล้ว เวลาเฮาว่าพวกใดมาใกล้ยิงแม่งโลด นี่แหละอกุศล สมรู้ร่วมคิด นี่จักว่านี่ หากว่ายิงไผดอก เพราะว่าบ่ทันได้มาให้ยิง มาโลด กูยิงแม่งอีหลี ตีแม่งเลย บัดนี้ผู้ใดมาลุกรานเฮา เฮาสิไปพึ่งพาอาศัยตำรวจบ่ได้ดอก แต่ตำรวจเขาก็ฆ่ากันเองอยู่ เฮาสิไปอาศัยทนายก็บ่ได้ดอก ผู้ใดมีเงินหลายผู้นั้นก็ชนะ เอาความตายเข้าแลก เขาบ่กล้าแลกความตายกับเฮาเด้ เอ้ย เงินเขาก็หลายเนาะ เงินเขาก็หลาย บริวารเขาก็หลาย ลูกเมียเขาก็มี เฮาบ่มีหยัง ชีวิตอันนี้สละ เข้าใจว่านี่ นั่นแหล้ว เขาบ่กล้าแลกกับเฮาดอก ตำรวจก็ดี ทนายก็ตาม บักใดอีใดก็ซ่าง อิจฉาเฮาดอก ยังมาไล่เฮาเนาะ นั่นว่าซั่น เอาแม่งกล้าแลกกับกู กูบ่ได้มีหยังเสียเด้ สูแต่ว่ามีเงินหลายล้านเด้เนาะ กูมีแต่หัวหั่นเด้ บ่ได้มีเงินคือสูเด้ นั่นแหละ พวกเฮาเคยร่วมกันมาพอแฮงแหละ มันจั่งมาฟังกัน มันจั่งเข้าใจกัน ฮ้ายด่าปานใดก็พอใจเนาะ ถ้าบ่ด่ามันก็หยาบ ต้องเอาสิ่งที่หยาบกว่า เขาว่าเนาะ แต่ว่าแต่สิ ตะกี้อาจสิขวยเขินอาย เวลาเว้าให้ผู้นั้นผู้นี้ โอ โอ้ย เขาเลยสิคิดว่ากูเป็นจั่งซั้นอีหลี คือยายจ่อย ก็เป็นอีหลีตั๊วเนาะ บ่มีสมองอีหลีแหม เวลาของปลูกผัก ปลูกหมากม่วง ปลูกลิ้นจี่ ปลูกหมากลำไย หมากมี่ หรือของอยู่ของกินหลายๆ ถ้าว่าเอาไปให้ไผนั่น เอาไปให้ผู้นั้น บ่ได้ซังพ่อซังแม่มัน เอามาให้มันสิแตกหยัง พ่อกับแม่มันบ่ดีคือหยังนี่ ก็ว่าเด้เนาะ แม่นบ่จั่งซี้ ซังตระกูลมัน ว่ะ แน่ นั่นแหละ เลยบ่เป็นกลาง ก็เลยว่าบ่มีสมอง นั่นแหละ พวกเฮาฟังแต่คำว่ารักใดที่จะเสมอด้วยรักตนเป็นด้วยมี พวกเฮาก็หาตนเองให้มันเห็นตั๊ว บ่ละตนเจ้าของบ่เที่ยวเกิด เที่ยวเกิด เพราะว่าบังคับผู้อื่นให้ทำตามใจตน แม่นบ่ซั่น เที่ยวเกิดหาสิ่งอื่นมาเพื่อบำรุงบำเรอตัณหาราคะแห่งตนเด้นั่น เอามาเลี้ยงครอบครัวกับบำรุงตัณหาตนเองนั่นแหละ ในราคะนี่แหละ เข้าใจบ่ล่ะ ในความยินดีพอใจในรูปรสกลิ่นเสียง กับผัวกับเมียนี่แหละ บัดนี้สิ่งที่เกิดขึ้นในบริวารของราคะแห่งตนเองมันไผอีกวะ ก็ลูกเด้ซั่น ลูกแล้วก็หลานเด้ซั่น ทรัพย์สมบัติต่างๆ ทั้งที่มีวิญญาณและไม่มีวิญญาณเด้บัดนี้ สัตว์เลี้ยงน่ะมีวิญญาณเด้ ว่าทรัพย์สมบัติที่มีวิญญาณ และทรัพย์ที่ไม่มีวิญญาณ ก็เรือกสวนไร่นาเด้ซั่น รถราม้าขี่เนาะ ซั่นตั๊ว นั่นแหละบริวารมันเฮ็ดให้อีลุงตุงนังยาก ตั้งแต่นำทรัพย์สมบัติ ลูกก็เอิ้นทรัพย์สมบัติเด้ เข้าใจบ่นี่ แล้วงัวก็เป็นทรัพย์สมบัติ ควายก็เป็นทรัพย์สมบัติ หมาสัตว์เลี้ยงก็เป็นทรัพย์สมบัตินี่ เลี้ยงปลาน่ะก็สมบัติน่ะ แม่นบ่ซั่น นั่นแหละสมบัติที่มีวิญญาณ และทรัพย์สมบัติที่ไม่มีวิญญาณ หาเลี้ยงสิ่งเหล่านี้ไว้ หรือแล้วสิ่งล้วนแล้วต้องมาบำรุงบำเรอตัณหาของตนหมดนั่นแหละ เข้าใจบ่ล่ะ นั่นแล้ว เจ้าของบ่เคยฮักเจ้าของเนาะ นี่มันลึกซึ้งอยู่เด้ รักใดที่จะเสมอด้วยรักตนเป็นไม่มี เข้าใจบ่ล่ะ แต่ที่จะหายากยิ่งกว่านั้นก็คือ จะหาบุคคลอีกสักเท่าไหร่ที่จะทำตัวเอง เสียสละตัวเองเพื่อผู้อื่นได้ เสียสละตัวเองทุกสิ่งทุกอย่างเพื่อผู้อื่นได้ แม้กระทั่งชีวิตตนเอง เข้าใจบ่นี่ นั่นแล้ว แต่ในเมื่อเฮามาเห็นแล้ว ได้ยินได้ฟังดีแล้ว ก็น้อมเข้ามาฝึกเอาตั๊ว ถ้าเฮาฮักเจ้าของแบบใด เฮาก็บ่ควรทำลายผู้อื่นแบบนั้นตั๊วเนาะ ที่ว่าผัวกับเมีย ถ้าว่ามันฮักกันจริง เวลามันจีบกัน กูบ่เห็นเว้าจักเทื่อดอก แต่งงานกันนะ ฉันจะพาเธอไปนิพพาน บ่มี แม่นบ่ล่ะ เอาทั้งโลกนี่ตอบมาเบิ่งดู ผู้ใดเคยจีบกันว่าซั่น เดี๋ยวเราจะเดินไปด้วยกันด้วยอริยมรรคมีองค์แปด ก้าวเท้าเข้าสู่พระนิพพานนะ แม่นบ่ล่ะ บ่มี มีแต่พันกันอุ้มลุ่มอุ้มลุ่มอยู่หั่นแหละบาดนี้ เถียงกันอยู่หั่นแหล้ว ผัวก็บางคนก็มักกินเหล้า เมียบางคนก็มักบ่เล่น หรือใช้ของสำองสำอางเปลืองเนาะ ผัวก็จ่ม เมียก็จ่มเด้บาดนี้ ย้านบ่มีกิน บาดนี้ย้านลูกบ่ได้กิน ย้านนะ แล้วสารพัด แม่นบ่ล่ะ จั่งซั้นตั๊ว ผู้ใดเลี้ยงงัวเลี้ยงควายบางทีก็ขี้คร้าน เกี่ยงกัน ทั้งพ่อแม่ลูกนั่นแหละ เกี่ยงกันก็มีเด้เนาะ นั่นแหล้ว ก็คือทั้งเบิดนี่คืออยากให้เฮ็ดตามใจตัณหาเจ้าของเด้ แม่นบ่ จั่งซั้นแล้ว คือจั่งบอกทุกคนนั่นแหละ อยู่กันมาพอปานนี้ก็แฮงแล้วล่ะเนาะ ถ้าว่าผัวมันฮักเมีย เมียมันฮักผัว ผู้เมียล่ะฮักผัว ข้อยฮักเจ้าแฮงเด้ เจ้าไปบวชซะ มันจั่งสิได้ไปนิพพานเนาะ มันบ่แม่นติ มันขวางกันละงางละงานอยู่ไผก็เลย ถ้าว่าผัวมาบวชให้ซิมซิแซมแซะ อุ้มลูกมาพร้อม นั่น ให้ต่อหน้าต่อตา ผิดเถียงกันแต่อยู่บ้าน บ่มานำก็ดีเนาะ มันถิ่มกู เขาว่าเด้ อีหลีนั่นแหล้ว มันบ่ได้ฮักเฮาดอกมัน อันผู้เมียผู้มันบ่อยากให้ผัวบวชเด้อ มันบ่ฮักผัวมันดอก แต่ฮักผัวก็ให้บวชตั๊ว ให้ไปนิพพานแหมเนาะ แต่โอ้ย เฒ่าเอ้ย มันบ่เว้าเฒ่าดอก บักห่ามึง มึงตั๋วกูจั่งซั้นจั่งซี้ มึงฮู้ว่ามึงสิหนีจากกู มึงเอากูแม่มึงหยัง มึงสิหนีเอาตัวรอดแต่กู ว่ามึงผู้เดียวบ่ ผัวล่ะ แม่นบ่ล่ะ แสดงว่ามันบ่ได้ฮักเฮา มันฮักมันเอง มันย้านมันลำบากเนาะ แม่นบ่แท็กซี่ ผู้หญิงก็บวชได้เนาะ นั่นแหละ ปะผัวแต่ว่าฮักเมียก็คือกัน ถ้าเขาแต่งตัวดีๆ งามๆ แน่ก็ มึงมักพระ อีห่านี่ก็ว่าเด้ เนาะ ไปสืบเสาะหาเรื่องนำผู้นั้นผู้นี้ เขาก็ยั่วยงส่งเสริมไปพร้อมเด้ เอ้ย ระวังดีๆ เด้ ว่าเด้บัดนี้ จั่งมาถืกพระหล่อๆ คือเฮาบัดนี้ เฮ้ย ไหลมาว่าซั่น ห่ามึงดิ ก็แม่นตั๊วเนาะ ถ้าบ่หล่อพวกเจ้าสิมาบ่ ผู้ใหญ่อันนั้นจักหัว เฮ้ย สิโพดโหด คือซั่นแหล้ว ก็หล่อตั๊ว ถ้าบ่มักพวกเจ้าสิมาบ่ เนาะ ก็มักตั๊วจั่งมา มักทั้งผู้หญิงผู้ชายนั่นแหละ ซั่นล่ะ พวกอันแต่ว่า ถ้าว่าฮักเมียเจ้าของ มันสิไปห้ามเป็นหยัง โอ้ย เฒ่าโกนหัวโลดเป็นหยัง มันคือบ่ว่า เนาะ ส่วนมาก ถามซอกแซก เป็นจั่งใด มันเป็นจั่งใด ถามอันผู้อื่นนั่นแหละ ว่าเมียข้อยเป็นจั่งใด จั่งซั่นซี้ ว่าเด้บัดนี้ เว้ย เดี๋ยวมันฆ่าพระก็ได้เด้ บ่ธรรมดาเด้ มันหวงเมียมัน นั่นแหละ จั่งบอกว่า ผู้ใดสิมาบวช ปาแม่งโลด ถ้าบ่ปามันสิได้บวชบ่ เนาะ ผู้หญิงก็คือกัน ปาแม่มันเลย ปาฮอดพ่อมันพุ้น ว่าแต่ปาฮอดแม่มัน ปาเบิดตั๊ว มันหวงดีแท้เนาะ ถ้ามึงว่ามึงมักกู มึงก็บ่เอานิพพานให้กู ลองเถียงกันเบิ่งเด้อ มันบ่ฮู้จักหยังดอก บ่แท็กซี่ เมียมึงให้มึงบวช แสดงว่าเมียมึงฮักมึงเด้ เนาะ แต่ว่าใช้หนี้ให้เบิดซะก่อน ใช้หนี้ให้เบิดซะก่อน โอ้ย ก็ปานนั้นว่าอันทำงานสูงเลย มึงหาเงินได้จั่งเป็นหนี้เลยนี่ เรียนสูงกว่าผู้ไหวอีก เนาะ ผู้ไหวบ่มีหนี้เด้ สูงเงินบ่ซั่น มีแต่สูนไปสร้างหนี้ให้ลาว มีแต่จะเอานั่นเอานี่ไปจำ ซั่นแหละ ถ้าผู้ใดว่าฮักผัวให้ผัวมาบวชเด้อ เจ้าไปบวชเด้อ เจ้าไปได้นิพพาน ได้ดวงตาเห็นธรรมแล้วเจ้าก็มาบอกมาสอนข้อยแหน่ ว่าจั่งซี้ เนาะ ผู้ผัวฮักเมียก็ว่าคือกัน เจ้าไปอยู่วัดโลดเฒ่า อยู่นี่ข้อยสิเฮ็ดเอาเองดอก ข้อยสิเสียสละเอาเอง บ่ยากดอก งัวควายก็มันลูกเต้าแล้วข้อยสิเลี้ยงเอาเองดอก โอ้ย มันบ่มีแม่งบักใดดอก จั่งซั่นก็เลย เนาะ มีแต่มันสิมาฆ่ากูอยู่นี่แหละ ว่าเฮ็ดจั่งใดได้ กูก็หล่อกว่าผัวมัน จั่งซั่นแหล้ว มีแต่เพิ่นสิมาฆ่า อิจฉาริษยา โอ้ย ก็วาสนามันคนละอย่างกัน คนละบารมีเว้ย เนาะ ตาสิน ซั่นแหล้ว ถ้าผู้ใดฮักผัวนั่นน่ะ ก็บอกผัวมาบวช โอ้ย ทุกข์ยากลำบากหลายเลย เจ้าไปบวชซะไป จั่งสิหลุดสิพ้นแน่ เนาะ อันนั้นตั๊ว ผู้ใดฮักเมียก็ให้เมียมาบวช มาอยู่วัด เนี่ย ว่าฝึกหัดภาวนาเด้อ อยู่นำข้อยมันทุกข์โพด ข้อยสิเบิ่งรับเลี้ยงเอาภาระเบิดทุกสิ่งอย่าง ข้อยสิเอาเองดอก เอา ถ้ามันมีซั่นล่ะ กูเห็นตั้งแต่จูงงัว พวกหนังหมาเน่าเฒ่าเตเสะ หวงเมีย หวงอีแหล่ อีแหล่ก็มักพระอีหลีบัดนี้ ก็เฮ็ดจั่งใดก็พระก็หล่อกันเนาะ พวกยายบ่รู้จักหยังบ่บุ อีแหล่ มอบกายถวายชีวิต ว่าเด้ ได้ 3 มื้อลงไปแล้ว คราวเดียวเขาก็จูงงัวข้ามท่งมาล่อเอา คืนลงไปอีก โอ้ย ผัวเพิ่นมาเฝ้าเด้อซั่น พวกเจ้ายังอีแหล่วะ ผัวเพิ่นมาเฝ้า เตเสะอีดอก ว่านั้น เวลาเพิ่นยืนอยู่ธรรมดานี่ เฮ็ดซึมซึอยู่เด้ ผัวเพิ่น โอ้ย คือหนังหมาเน่าขี้เหี้ยนนี่ซ้ำแหม บ่ธรรมดาเด้ จั่งใด คุณนาย ว่าเด้ ตั้งแต่เพิ่นหวงเมียเพิ่น ย้านหวงเมีย ย้านเมียมามักพระ ก็มักอีหลีหั่นแหละ โอ้ย ก็เลยออดตอดอยู่ ก็สิให้เฮามักคืนจั่งใดเนาะ จั่งซั่นแหล้ว ยายลมฮู้จักแล้ว ลมหัวล่ะ ยืนซึมซึอยู่เนาะ ยายลม เป็นใดคุณนาย ว่าเด้ เพิ่นจักมาเว้ากระแทกเฮา โอ้ย หนังหมาเน่าเฒ่าเตเสะ ยืนซึมซึอยู่ เมียเพิ่นก็กวนแมงจีนูน คือจักพวกเจ้าบ่ แต่ว่าแมงจีนูนมนก็คืออยู่จักหน่อย แต่ข้อยว่าขุดขี้สิคือกว่าอีก พวกมันจะขุดขี้เด้ จั่งซั้นแล้ว อีกคู่หนึ่งก็ซึมเซอะอยู่จักแม่นหยัง สารพัดเนาะ เขาบ่ได้ฮักเมียเขาเด่น แต่ฮักเมียเขาก็มายินดีมาก มาส่งให้อันนั้นนี่ มาเบิ่ง มาสิได้บ่แม่นมาหวงเนาะ แม่นบ่ล่ะ แล้วมันสิธรรมดาบ่ นั่นแหละ หลายอย่าง พวกเฮาลองเอาคำว่ารักใดที่จะเสมอด้วยรักตนเป็นไม่มี ไปพิจารณาเบิ่งเด้อ ถ้าเฮาฮักเจ้าของ เข้าใจบ่ล่ะ เฮาก็หาวิธีเฮ็ดให้เจ้าของพ้นออกจากทุกข์นั่นตั๊ว มันมีแต่เพิ่มทุกข์เด้ อันที่ว่าไปในผัวในเมียกันนั่น แม่นบ่ล่ะ จั่งซี้ว่าบ่เอา ย้านบ่มีอยู่บ่มีกิน ย้านบ่สนุกสุขสบาย ก็เฮ็ด บ่ได้ดังใจก็บังคับข่มเหงกัน ด่ากัน ผิดเถียงกัน แม่นบ่ล่ะ เลี้ยงลูกก็เลี้ยงไปขาย อ้าว บ่ผิดคำเพิ่นเด้ ลองเบิ่งแม้ แต่ว่าแล่นหนีนำกัน แม่นบ่ซั่น โอ้ ผิดตับ ผิดใจแฮงเด้ ถ้าว่าแล่นหนีนำผู้บ่าวนี่เนาะ อิหยังยายอีกหนึ่ง ลืมชื่อเลย ลาวแล่นหนีนำผู้บ่าว โอ้ย ยายเล็กก็ได้ มาบ่มื้อนี้ มักหลายตำรวจ สมน้ำหน้าเด้ ตำรวจสิเมา จั่งซั้นแหล้ว นั่นแหละ อันลูกผู้นี้แต่งงาน ลูกผู้นี้แล่นหนีนำผู้บ่าว จักว่า แต่ผู้แล่นหนีนำผู้บ่าวนี่ดีดี ส่งเงินส่งทองอันนั้นนี่มาให้ แต่ว่ามานั่งเจ็บใจอยู่หั่นแหละ จักบ่ แต่ว่าลูกผู้เอาค่าดองให้นี่ เอา แต่งดองอยู่ดอก แต่งจัก 10,000 20,000 นี่แหละ มันก็ถิ่มลูกไว้ให้สองคน สามคน มันก็เที่ยวให้เอานาไปจำมั่ง เที่ยวให้ขายนั่นขายนี่ให้มันมั่ง ยังรู้สึกว่าดีเด้ เนาะ จั่งซั้นเด้ แต่ว่าลูกอีกผู้หนึ่งหนีไปอยู่นำผัวบ่ ต่างบ้านต่างเมือง เขาร่ำเขารวย เขามาเยี่ยม เขามาเอานั่นอันนี้มาให้ ซังมันคือเก่าเด้ เพราะว่าหยัง มันบ่ถืกตัณหาเจ้าของ เข้าใจบ่บาดนี้ นั่นแหละ มันบ่ได้ฮักลูกเลยนั่น ฮักเจ้าของ เฮ็ดให้กูเสียหน้าเสียตา แม่นบ่ล่ะ เอ้า เป็นจั่งซั้นอีหลีเด้คน เสียหน้าเสียตา เสียสกุลไปเด้ ตัดพ่อตัดแม่ตัดลูกก็ว่าเด้ อันผู้บ่ตัดนี่มันยากกว่า เขาถิ่มไป แต่งดีอยู่ทีแรก ปีหนึ่งสองปีต่อมาก็มีลูกมีหยังไปแล้ว ผัวก็กินเหล้าแหน่เด้บัดนี้เนาะ ผัวอีลูกเขยนั่นน่ะ กินเหล้ากินยานั่นนั่นนี่นี่ จ่มอยู่หั่งเอา อยากว่า ลูกมันก็บ่รับผิดชอบ มันถิ่มไว้กูนี่ มาลา เอาอีหลีเด้อ สองคนสามคนเขา เดี๋ยวมันก็พร่ำท่าว่าพุ้น พากันไปทำมาหากินต่างจังหวัด กรุงเทพฯ หยังก็ว่าไปเนาะ บัดนี้ โอ้ย อีแม่นั่น ข้อยลงทุนเฮ็ดนั่นเฮ็ดนี่ เอาเงินมาให้แหน่ เฮ็ดจั่งใดห้วย เอานานั่นไปจำเป็นหยังเด้ เนาะ แล้วก็หาใช้บ่ได้บัดนี้ ดอกก็เพิ่มขึ้น เพิ่มขึ้น ลูกก็สองมา ลูกสามก็มา เจ้าได้หาเลี้ยงอยู่หั่น บาดผู้มันแล่นหนีนำผู้บ่าว มันมา บ่ได้เห็นมันดีเด้ เนาะ จั่งซั้นแหล้ว หลายอย่าง ล้วนแล้วแต่เป็นทุกข์เบิดแหละ ที่บอกมานี่ พวกเจ้าเข้าใจบ่นี่ ล้วนแล้วตั้งแต่พวกเฮานั่นบ่ฮักเจ้าของ แล้วพวกเฮาก็บ่เห็นเจ้าของ แล้วบ่เห็นความจริงในตนเอง เกิดมาทุกข์เพราะว่าหยัง เป็นทุกข์เพราะว่าหยัง ตัณหาเจ้าของนั่น นั่นแหละเหตุแห่งทุกข์ อยากให้ลูกผู้นี้ เอาลูก 10 คนก็อยากให้มันดังใจทั้ง 10 แม่นบ่ซั่น ลูกสามก็อยากสามคนให้มันเป็นใจทั้งสามนั่นแหละ ให้มันได้ดังตัณหาตัวเองทั้งสามเด้ จึงบ่ได้ฮักเขาเด้ อีกอย่างหนึ่งก็ เอาแม่ พ่อแม่ผู้ใดสอนให้ลูกไปเป็นอรหันต์ให้แม่นี่เด้อหล่า ให้พ่อนี่เด้อหล่า เอา แม่นบ่ล่ะ อันนั้นแหละ ความบ่รู้เนาะ มีแต่ให้ไปเป็นเจ้าเป็นนาย พวกเจ้าได้เป็นขี้ข้ามันสมน้ำหน้าเด้ ขี้ข้ามันตัวเลี้ยงลูกให้มันแน่ ใช้หนี้ให้มันแน่ อิหยังๆ ก็นั่นแน่ เนาะ มันก็เป็นเจ้าเป็นนายตั๊ว มาคิดเบิ่ง ตอนเป็นสาวคือจั่งมันมีค่าคือจั่งนี้เด้ เนาะ เห็นบ่ เป็นคือมีค่านี่ บัดไปเอาผัวแล้วบ่มีค่าเด้ มันสิได้เฮ็ดเบิดซุแนว แม่นบ่ บ่เคยไปรับจ้างดำนาก็ไป บ่เคยไปตัดอ้อยก็ไป เกี่ยวข้าวก็ได้ไป ตอนเป็นสาวนี่ มันคือมีค่านี่เด้ เพราะหยัง เขาแพงไว้ แพงไว้ขาย เลยบ่บังคับลูกปานใดเด้ เนาะ แม่นบ่ซั่น บ่บังคับปานใดเด้ ย้านมันเบิดราคา ย้านมันเสียราคา บัดแต่งงานไปแล้ว ได้เฮ็ดเบิดทุกอย่าง เพราะว่าหยัง ย้านเจ้าของบ่มีอยู่บ่มีกิน ย้านเจ้าของบ่มีความสุข ย้านหลายๆ อย่าง ที่ย้านลูกบ่มีมูลมรดก บ่มีสมบัตินั่นนี่ นี่เห็นบ่ เฮ็ดเบิดบาดนี้ แต่ตอนบ่ทันได้มีผัว บ่ทันได้มีเมีย บ่ค่อยเฮ็ดหยังปานใดเด้คนเนาะ แต่ถ้าคนที่เฮ็ดมาแต่น้อยแล้วนี่ สิรู้จักความอดความทน และสิรู้จักคุณค่าของเงิน สิรู้จักคุณค่าของชีวิตหลายอย่างเนาะ จักอด จักออม จักทน จักพึ่งตนเองเป็นเด้ คนที่เฮ็ดมาโดยลำพัง ย้อนนำพ่อนำแม่ก็เฮ็ดอีลุกคุกคักนำพ่อนำแม่เนาะ คนซุมื้อเลยบ่จักหยังดอก ตะกี้ก็บ่จักคือกันแหละเนาะ นั่นแหละพวกเฮาบัดนี้ เพราะว่าพวกเจ้าตามหาแต่ผู้อื่น คำว่ารักผู้อื่นนั่นน่ะ รักไว้สนองตัณหาตนเองเด้ ชัดเจนเลยคือเรื่องผัวกับเมีย เห็นบ่ล่ะ วันนี้อันตัวรองมาลงมานี่ ฮักลูกนี่ก็อยากให้เขาสร้างชื่อเสียงให้ อยากให้เขาหาเงินหาทองให้พร้อม แม่นบ่ซั่น อยากเอาไปขายก็ว่า แม่นบ่ล่ะ โอ้ย รุ่นนี้มีลูกใภ้ลูกเขยเบิดแล้ว รุ่นเพาะตายเบิดแล้วพวกนี้ แม่นเบิดนั่นแหละ เป็นจั่งสิบ่แม่น นั่นแหละ บาดนั้น บาดลูกชายสิไปเอาเมียนั่น บ่ได้ดีใจปานใดเด้ แม่นบ่จั่งซี้ มันสิเสียค่าดอง บาดเขามาขอลูกสาวเจ้าของ บุ้ย ขึ้นว่าซั่น บาดเขามาขอลูกสาวเจ้าของ ขึ้นราคาเอาว่าซั่น อยากขายแพงอยู่เด้ เนาะ บาดเจ้าของสิไปซื้อเอาลูกสาวผู้อื่น ต่อเอาว่าซั่นคือกันเด้เนาะ แปลกประหลาดบ่ล่ะ ของเจ้าของคันแพง เหลือเบิ่งอูดหูดอยู่ไว้ก็ขี้ร้ายคือหยังนี่ แล้ว แต่สำหรับคนที่เข้าใจธรรมะ ก็สิมีทางออกกว่านี้อยู่ดอก อันที่เข้าใจ นั่นแหละ หลายๆ อย่าง ถ้าพวกเฮาฮักเจ้าของ พวกเฮาก็ต้องทำเพื่อเจ้าของนั่นแหละ โดยบ่ได้ไปทำลายเบียดเบียนไผ โดยบ่ได้เอาผู้ใดมาเป็นที่สนองตัณหาเจ้าของ เข้าใจบ่นี่ เอาตัวเองเด้อ ถ้าฮักเจ้าของเอง กลับมาอยู่กับตัวเองให้มาก ผู้ใดเห็นตน ผู้นั้นก็เห็นธรรมเท่านั้นแหละ ใช่บ่นี่ เห็นความจริง ส่วนมากมันบ่เห็นเจ้าของ มันไปเห็นแต่ผู้อื่นบ่ได้ดังใจ ผัวบ่ได้ดังใจ เมียบ่ได้ดังใจ นั่นแหละ แม่นบ่ล่ะบาดนี้ มันคนละอันกันเด้ ลูกบ่ได้ดังใจ มึงเบิ่งนะลูกเขานั่นก็ว่าเด้ ปุ้นไปเทียบออกล่ะ มันก็น้อยใจตัวบาดนี่เนาะ มันเฮ็ดใส่ซ้ำ นั่นแหละ ไปเทียบใส่ผู้นั้น ไปเทียบใส่ผู้นี้ หลายแบบหลายอย่าง เพราะว่าหยัง เฮาบ่เคยเบิ่งเจ้าของ เฮาเบิ่งแต่ผู้อื่น จั่งซั้น บัดนี้หาเจ้าของให้มันเห็น ถ้าพวกเจ้าฮักเจ้าของ คนละอย่างกัน ถ้าเรารักตัวเองจริงๆ แล้วล่ะก่อน เราจะไม่ทำร้ายใครเลยเด้อ เฮาสิบ่อิจฉาริษยาไผ เฮาบ่หยังไผ เพราะเฮารู้แล้ว การกระทำใดๆ ทั้งปวง ย้อนคืนหาเจ้าของเบิด อิจฉาเขา เกลียดเขา ริษยาเขา ก็ทำร้ายตัวเองแหละ แม่นบ่ล่ะ อยากให้ตัวเองนั่นเหนือเขาเด้ ถ้าเขาตกต่ำกว่าก็เหยียบย่ำ แม่นบ่ซั่น เหยียบย่ำทำลายดูถูก ถ้าเขาสูงกว่า เขาได้ดีมีกว่า อิจฉาเขา มันแปลกประหลาดบ่ เข้าใจคำว่าหาแต่ผู้อื่นอยู่บ่เดี๋ยวนี้ แต่ผู้รวยกว่าก็อิจฉาริษยานั่นน่ะ คือมันไปหาแต่ผู้อื่น อิจฉาริษยาเขา ถ้าผู้อื่นต่ำกว่าเจ้าของเด้ เหยียบย่ำและทำลายดูถูกเขานั่น คือออกอยู่แต่นำผู้อื่น บ่เคยเห็นตัวเอง แม่นบ่ล่ะ มันก็เลยบ่เห็นตัณหาของตัวเอง ว่าตัวเองกำลังเป็นทุกข์ ทุกข์กับคนที่รวยกว่า ทุกข์กับคนที่จนกว่า มีแต่ทุกข์กับทุกข์เด้ บ่แม่นสะใจอิหยังเด้นั่น คนที่จนกว่าก็ดี มันเป็นบ้าเนาะ มันบ่รู้ นั่นแหละ ถ้าเฮาลองหาเข้ามาหาในตัวเองดูบัดนี้ นั่นแล้ว เพิ่นจึงว่ารักใดที่จะเสมอด้วยรักตนเป็นไม่มี ถ้าเรารักตัวเองจริงๆ แล้วก็เราจะไม่ทำร้ายใครเลย เพราะเฮาฮู้แล้ว เอาลองไปตีเขาเบิ่งดู เขาก็ตีกับของคืนคือกันตั๊ว แม่นบ่ซั่น จั่งซั่นน่ะ ไปลักของเขา เขาก็เอาคืนคือกันเด้ล่ะ จับได้ จับบ่ได้ มันก็อยู่ในใจนี่แหละ อยู่ในความรู้สึกล่ะ มันรู้สึกผิดเบิดนั่นแหละ ตั้งแต่ไปงานแต่งนำเขา ไปลักเกิบเขามานี่ เนาะ ลอยเอาเกิบเขาเลี้ยวพุ้นเลี้ยวพี้ ถือเอาเกิบเจ้าของ แต่ว่าใส่เกิบเขาก็มีเด้ เพราะว่ามันจั่งบ่เด่นนั่นบ่ล่ะ ซั่นแล้ว พุ้น เอาไปเสื่องไว้เฮือน จะพี่น้องเกิบมาที่บัดนี้ โอ้ย หน้าลาไว้แล้ว คนเฮามันมีความผิดเนาะ หน้าลาไว้แล้วเด้ ย้านเขามาถาม เจ้าเห็นเกิบน้าข่อยบ่นี่ เนาะ จั่งกูสิว่าไงเนาะ แต่ฟ้าวเอาไปเสื่องไว้ กุลุกกุกกัก ตำพุ้นตำพี้เนาะ นั่นแล้ว ถ้าฮักเจ้าของ อย่าไปลักของผู้อื่นตั๊วบาดนี้ เห็นบ่ซั่น เจ้าของก็อยู่สุขสบายดีตั๊ว บ่ได้ดิ้นรน บ่ได้หนี บ่ได้แก้ตัว บ่ได้โกหกซ้อนโกหกแหม นั่นแหละ ถ้ารักตัวเองก็บ่ฆ่าไผ บ่ทำลายไผ บ่อิจฉาริษยาไผ ไม่ไปอยู่กับผู้อื่น ถ้ารักตัวเองต้องอยู่กับตัวเอง อันนี้มันไม่ได้รักตัวเอง มันไปรักผู้อื่น แต่รักเพื่อสนองตัณหาตน เห็นเขารวยก็อยากรวยเหมือนเขา นั่น เอามาสนองตัณหาเจ้าของ เห็นเขาทุกข์เขายาก เหยียบย่ำทำลาย อยากว่าเจ้าของเนี่ยใหญ่กว่าเขา ถ้าฮักลูกผู้หญิงก็เอาไปขาย เนาะ จั่งซั่นแล้ว ถ้ามันเกิดมาดำๆ สีน้ำตาลเนี่ย ก็อยากให้เอาผัวฝรั่ง โอ้ย ก็คือบ่ให้มันเอาเขมรแหน่ โอ้ อีหล่าใหญ่ขึ้นเอาผัวฝรั่งเด้อ ว่าเด้ มีผู้ใดว่าจั่งบ่ เนาะ ตัดสินเจ้าว่าแหน่เด้อ มึงใหญ่ขึ้นไปเอาผัวเขมรเด้อ ว่าอยู่ ก็บ่ว่า มันบ่รวย เนาะ มันบ่มีหน้ามีตาให้ แม่นบ่ละบาดนี่ แต่ได้ผัวฝรั่งเอามาอ้างกันคือหยังไงได้คนก็เลยเนาะ อาลี แม่นบ่ล่ะ มันอยู่นอร์เวย์ตั๊ว พุ้นแหล้ว แล้วก็เฮ็ดคอยืดขึ้น เพราะว่าลูกมันซื้อทองให้ อยู่นอร์เวย์ตั๊ว ทั้งเดียวก็เฮ็ดยกแขนขึ้น เขาซื้อนาฬิกา หรือซื้อสร้อยอันนี้ให้ แขนให้ นั่น มันสนองตัณหาตนบ่ล่ะบัดนี้ ฮักลูกมานั่นก็ดี มันเฮ็ดให้มีหน้ามีตา นั่นแหละ เพราะว่ามันมีแต่อยู่กับผู้อื่น มันเฮ็ดให้การเป็นอยู่ต่างๆ ดีขึ้นนำ เฮ็ดให้มีชื่อเสียง เฮ็ดให้มีหน้ามีตา เฮ็ดให้เจ้าของสบาย เอาไปเว้าอ้างหมู่ได้เด้เบิดบ้านเนาะ มันอยู่อันเยอรมัน มันอยู่อเมริกา ผัวมันดี ดี ว่าได้บัดนี้ ก็ดีต้นถืกใจเจ้าของนั่น คืออยู่แต่กับผู้อื่นเบิด ฟังดีๆ เด้อ พวกเจ้าเอ๋ย อยู่กับผู้อื่นเบิด นั่นแหล้ว ถ้าว่าอีอันนั่นมันไปเอาผัวขี้ทุกข์ขี้ยาก จ่มด่าให้แต่มัน แม่นบ่ซั่น มึงป๋ามันโลดนะ ไปเอาคือเอื้อยมึงพุ้น ว่าเด้เนาะ บ่ได้ฮักเขาดอก ฮักเจ้าของ เพราะเขาเฮ็ดให้เสียหน้าเสียตา แม่นบ่ล่ะ เป็นจั่งซี้บ่แม่น แต่ว่าลูกเป็นนายอำเภอบ่ แต่ว่าลูกเป็นข้าราชการ เป็นปลัดบ่ เป็นนั่นนี่ อุ้ย เอามาอ้างเด้ แต่ของไปเฮ็ดผิดใส่เขาแท้ๆ ลูกหลานเจ้าของเฮ็ดผิด อ้างผู้มันเป็นข้าราชการมาข่มเนาะ ป๊าดโต ปานข้าราชการสิวิเศษมาแม่งตัวทางใด นี่กูซังคือเหียดนี่ นั่นแหล้ว พวกเฮามันเข้าถึงความจริงแล้ว เฮาบ่ได้ย้านเด้บาดนี้ แม่นบ่ล่ะ มา มึงมาแลกกับกู ข้าราชการกูฮั่งมัก มันเฮ็ดได้ง่าย สูฟังไว้เด้อ จักว่าข้าราชการแปลว่าหยัง ตัวแทนพระเจ้าแผ่นดินมารับใช้ประชาชนราษฎรเด้ สูบ่ได้มีอำนาจอิหยังว่าข่มไผเด้ แม่นบ่ล่ะ เขาบ่จ้างมึงก็บ่เฮ็ดเด้นั่นน่ะ มึงจะว่ามึงเสียสละเด้ เนาะ อีหลีนั่นแหล้ว บัดนี้เลยใช้อำนาจ ว่าเจ้าของมีหน้าที่นั่น เลยใช้ไปทางมีอิทธิพลข่มเหงเอาเปรียบ หารังแกประชาชนราษฎรไป ข้าราชการไผก็ซ่าง ตำแหน่งใดซ่างแม่งเด้อ ไผก็ดี รวมตัวกันตีแม่งในโรงพักนั่น ถ้าเป็นตำรวจก็เลย บ่ซั้นก็แอบยิงมันแม่นำทาง มันบ่กล้าหรอก สิบอกให้ ป่าไม้มึงนั่นน่ะ ซัดแม่มึงเลย โดยเฉพาะป่าไม้ มึงมาอีก กูสิยิงมึงบัดนี้ กูสูนบ่ทันเซาเกินดิ ต แต่หลายปีแล้วนี่ก็เลย พวกอิหยังก็ซ่าง เสี่ยวพวกที่ดินก็คือกัน หาแต่วิธีโกงกิน ป่าไม้ก็หาวิธีโกงกิน อันนี้ก็คือมีข่าวอยู่ทางภาคเหนือนั่น เขาไปตัดไม้อยู่สวนเขาแท้ๆ ไปจับเขาไหม เนาะ ต้นอันหยัง เขาปลูกเอาเองของเขาเด้นั่นน่ะ ต้นสักไหม เขาพอได้มาเฮ็ดเฮือนเขานี่ ส่ำแข้งส่ำขานี่ ต้นเดียว จับปรับเขาเป็นแสน อู้ มาใกล้ๆ กูนั่นแหม กูสิไปตีปากมันบักห่านั่น ผู้ใหญ่บ้านเป็นผู้แกล้งนั่น มันอิจฉาเขา อยากได้ที่เขานั่นก็เลย คือว่านั่นแหละ มันบ่มีผู้ใดกล้าพาเฮ็ดเนาะ แล้วเว้ามาเลยสูนเลย คนเอาเปรียบกันนี่เนาะ มาใกล้ๆ กูนะแหม ว่ากูสิพาเฮ็ดวะเนาะ แท็กซี่ อันนี้มันเลยอยู่พู้น เชียงรายพู้น หามึงนี่ อยู่ไกลโพด ไปฟ้องไปหาผู้ใดผู้ใด เขาก็บ่ให้ความเป็นธรรม จั่งซั้นแล้ว นั่นแหละ ไปหาไผ ไปหาไผก็อ้างแต่เส้นแต่สายกัน จั่งซั้นแล้ว นี่ กูอ้างตายเด้ กูบ่ได้ย้านไผเด้ เอาตายเข้าแลกกันเลยเด้ ถ้าตำรวจรังแก ในพี่น้องเจ้าของรวมตัวกัน ไปตีมันในโรงพักเด้อ ไผก็ดี จะย้าน นายอำเภอคือกัน ผู้ว่าคือกัน ตีแม่งในห้องผู้ว่า ตีนถ้ำปากมันโลด มันจักบ่ล่ะ พวกนี้ตีมันโลดเด้ สิบอกให้ ผู้ว่าอยู่กาฬสินธุ์ไห้ ผมไม่อยู่แล้ว พุ้นน่ะ นั่นแล้ว จักบ่เอาความตายใส่กันเนาะ เขาบ่กล้าสู้กับเฮาดอก เขามีตำแหน่ง แม่นบ่ล่ะ เฮาน่ะมีตำนาน ตำแหน่งกับตำนานมันคนละอันกันเด้ เว้าให้ ถ้าถืกข้าราชการเอาเปรียบนะ อย่ายอม แต่ว่าต้องเอาความจริงเป็นใหญ่เด้ เข้าใจบ่ สัจจะ เฮาถือสัจจะ บ่แม่นเอาเล่ห์เหลี่ยมกลไกของเจ้าของนี่ แพ้ภัย แพ้ธรรมเจ้าของเอง แพ้ความจริง แต่เฮานี่เอาความจริงเป็นใหญ่เด้ บ่ได้เอาอารมณ์เป็นใหญ่ เพราะว่าความจริงนั่นน่ะ ชนะทุกสิ่งทุกอย่างแล้ว การที่จะเอาชนะคนโกหกก็คือเอาความจริงนี่แหละ เขาเว้า เพราะว่ามีหยังที่เหนือกว่านั้นดอก สัจจะนี่ มันเป็นธรรม ธรรมย่อมรักษาผู้ประพฤติธรรมนั่นเอง นั่นแหละ ข้าราชการหยังก็ซ่างเด้อ ไผก็ตามฟังอยู่เดี๋ยวนี้ รวมตัวกันโลด เขาไปตีมันในหั่นแหละ มันผิดมันก็ได้ย้าย จักว่าล่ะ ดีบ่ดีมันได้ออกเด้ มันผิดมันได้ออก แต่อย่าไปฟ้องเด้อ อันพวกข้าราชการคือกัน มันซอยกันเนาะ เฮ็ดจั่งใดก็ได้ ให้มันได้หนีนั่นน่ะ ถ้ามันผิดมันได้ออก ถ้ามันถูกมันได้ย้าย คือเฮาอย่ายอม เข้าใจบ่ล่ะ ถูกน้อยๆ นะ ถูกเอาเปรียบจั่งซี้นะ จั่งซั้นล่ะ นี่บอกวิธีป้องกันตัว เอาตายก็ว่าหากินซ้ำตาย แต่ไผก็ดี ตายโดยวิธีใดก็ซ่างให้แม่มึงดอก เนาะ ตายคือเก่านั่นแหละ นี่สอนวิธีให้ความยุติธรรมกับตนเอง เพราะความยุติธรรมทั้งหลายนั่น บ่มีไผหามาให้เฮาเด้ เฮาต้องสร้างขึ้นมาด้วยตนเอง พวกเจ้าสิสู้หรือพวกเจ้าสิยอมแพ้ แม่นบ่ล่ะ สู้ตั๊ว ต้องสู้ ต้องเชื่อมั่นตนเองพร้อม เชื่อมั่นโดยสัจจะนี่แหละ นี่คือเรื่องความทุกข์ยากลำบาก ความหลายๆ อย่างในโลกนี้ เว้าให้เห็นความทุกข์ ทุกข์ในตัวเอง ทุกข์บ่ได้ดังใจนะ ความยุติธรรมนั่นบ่มีผู้ใดหาให้เฮา เฮาสร้างๆ มันขึ้นมาเอาเองเด้อ แต่ผู้ใดฮักเจ้าของเองนะ กลับมาอยู่กับตัวเองมากๆ ลมหายใจคือตัวเอง ลมหายใจ สอนซุมื้อ ว่าซุมื้อ สติปัฏฐานสี่ซุมื้อ ลมหายใจ ทรงฌาน เจริญฌาน เล่นอยู่กับสิ่งที่มันเป็นบุญเป็นกุศล คิดอันใดก็เป็นบุญ พูดอันใดก็เป็นบุญ อ่านอันใดก็เป็นบุญ ฟังอันใดก็เป็นบุญ คิดแล้ว พูดแล้ว อ่านแล้ว ฟังแล้ว เกิดความสงบ เรียกว่าบุญ ทำอะไรก็เป็นบุญ ให้ทานหรือหมู่นี้ อย่าไปให้ทานเพิ่มทุกข์ หรือทำบุญเพิ่มบาป ทุกคนที่ฟังอยู่แล้วนี่เข้าใจเบิดนั่นแหละ อันที่เว้าความหมายนี่ นั่นแหละ ถ้าเฮาฮักตัวเอง เฮาก็อยู่กับตัวเอง ลมหายใจนั่นแหละคือเจ้าของเอง เข้าใจบ่ล่ะ แล้วมันก็สิทัน ทันหยัง เวลามันก็สิคิดถึงผู้นั้น นั่น มันกำลังไปฮักผู้นั้นแล้ว เข้าใจบ่ล่ะ ไปซังผู้นั้นแล้วก็ว่าไปฮัก ถ้ามันบ่ได้ดังใจมันก็ไปซังผู้นั้น ถ้ามันได้ดังใจมันก็ไปฮักผู้นั้น นี่คืออยู่กับผู้อื่น มันจึงหาตนไม่พบไม่เจอ ได้ตนแล้วคือได้ธรรม ได้ความจริง ได้ธรรม เห็นตนก็คือเห็นธรรม แล้วก็เห็นอนิจจัง เห็นอนัตตาในตนแล้ว เหนือธรรมเลยล่ะบัดนี้ ใช่ปะล่ะ เอา สมาทาน